รรมสวัสดียามบ่าย ศรัทธาตังหลาย อี่ป้ออี่แม่ คนเฒ่าคนแก่ผู้ฟังรายก๋าน ตี้ต้านได้มาฟังเสียงขับขาน เอาธรรมไขระบำหื้อฮู้ตั๋วหน้า ศรัทธาตังหลาย ป้อลุงแม่ป้า เจตนาพร่ำพร้อม เป๋นยามเวลาตี้ได้มาน้อมฮับฟังข่าว ฟังน้ำ ฟังธรรม ป้อแม่ปี้น้อง คนแก่ คนเฒ่า ถลำปานก๋าง ยามเปิดมาฟังเสียงนี้จ่องๆ ขอเจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชน คนฟังรายก๋านสถานีวิทยุในขณะนี้ เสียงตี้ต้านได้ฟังก็คือเสียงพระอาจ๋ารย์เสน่ห์กาโลเน่อ ตี้ได้ฟังกั๋นเป๋นปกติทุกวันศุกร์ 3 โมง 4 โมง 5 โมงเนาะ 2 สัปดาห์ 3 สัปดาห์นี่บ่ได้เข้าเลย เพราะติดงาน แต่วันนี้ก็ติดงานเหมือนกั๋น พอดีบ้านนี้ก็มีศพนะ วันนั้นก็มีศพ อันนี้ก็แซ่มเอาไว้เมินนะ 7 วันก่อน เผาวันติ๊ด อันนี้ก็ในความเป๋นญาติ หลานได้เสียชีวิตนะ วันติ๊ดและวันพูก เฮาก็จะไปปะกั๋นตี้วัดแม่ฮ่องไคร้ ก็ถ้าว่าไป ก็ทีแรกว่าจะไปออกสัก 6 โมง ก็จับว่าเปิ้นก็จะตันก๋องหินก๋องทรายแหม จะตันก๋องหินก๋องทราย ก็เลยจะออกไปสัก 8 โมง 7 โมง 8 โมงอี้เต๊อะนะ ไปเถิงปู๊นก็ประมาณสัก 10 โมง 11 โมง อาจจะไปปบปะศรัทธาประมาณสักชั่วโมง 2 ชั่วโมง ก็จะกลับมา เพราะว่าจะมาตันปราสาทอะหยังแหมอยู่เนาะ เพราะมันเป๋นวันดา เนี่ย ก๋านงานมันก็หนัก อี่ป้ออี่แม่ ช่วงนี้นะ ก๋านงาน ตึงงานราษฎร์งานหลวง ช่วงนี้พ่องก็เป๋นเดือนเก้าเนาะ พ่องก็ทำบุญเลี้ยงครู ไปขึ้นขอบขึ้นขัน หื้อละอ่อนต้อนแต้นแหม หลายตี้หลายตาง วันพูกก็มีก๋านตังคืน เฮาคืนสีขาว เปื้อชาวประชา ตังลำปาง เจียงใหม่ ลำปูนนะ ตังพะเยา แป้ น่าน อี้เต๊อะนะ ตี้ว่าเปิ้นสายตี้เปิ้นมา ตี้เกี่ยวกับเรื่องงานบุญ ก็จะมาปบปะสังสรรค์กั๋น มาสังสรรค์บุญเนาะ ตังเมืองเป้า เมืองฝางก็จะลงมากั๋น ตังเวียงป่าเป้า แม่สวย ตังแม่ลาว ตังเจียงฮายก็หลายตี้หลายตางอยู่ ก็ถือว่าหนักอยู่นะ อี่ป้ออี่แม่นะ งานบุญเฮาไปแต่ละครั้งแต่ละปี๋คนหนัก กึ๊ดต๋อนตี้ไปปี๋แรกอาตมาภาพไปตี้วัดต้งโป่ง วัดบ้านเกิดพระอาจ๋ารย์มหาสมชาติ ก็ไปหันคนหนักแต๊ อี่ป้ออี่แม่เนาะ ก๋านอาหารก๋านกิ๋นนี่บ่ได้ห่วง ก็เพราะว่าต่างคนต่างเอาไป เปิ้นจะมึ้งกั๋น คนเฒ่านี่เปิ้นฮ้องว่า เตรียมพร้อมทุกอย่างในการทำบุญ พร้อมปัจจัย ไทยทาน อาหารก๋านกิ๋น พ่องก็ห่อข้าวเหน็บถงไป สะปายถงเป๋อนี่เปิงบ่เนาะ ไปทำบุญเนาะ พ่องเอา ถ้าเอาเป๋นสลุงเป๋นขันไปมันก็ยาก อี่ป้ออี่แม่เนาะ คันไปละสาไปละไปลืม มันก็จะไปตวยหาไก๋แหมอะ ถ้าว่าเอามาต๋ามวัดต๋ามวาบ้านเฮานี่มันเปิงก่ะ นะ ก๋ำสลุงขันพานเนาะ วันพูกนี่พ่องก็สะปายถง กะปายกระเป๋า ถ้าว่าทันสมัยหน่อยก็กระเป๋าตี้มีซิป มีตี้แต๊บเนาะ ถ้าว่าสมัยเก่าหน่อยหื้อมันเปิงกั๋น ใส่เสื้อชุดขาวเหีย ใส่สิ้น บางคนสิ้นขาวก็ได้ บางท่านมีสิ้นขาวกะสิ้นสีตี้มันดูสะอาดต๋าหน่อย สีเหลืองกา สีจมอ่อนกา หันน่ะ สีเขียวกา เอาเสื้อขาวเข้าทับมันเปิงโลด สะปายถงเหีย คนเฒ่าแต่ก่อนเปิ้นเกาผมโลด เข้าวัด เหน็บดอกเหน็บดวง เปิงเปิ้น เฮาก็จะไปปะไปปบกั๋นนะ ในก๋านทำบุญนะ หล่อเตียน หล่อเตียนพรรษานะ จะถวายเป๋นตาน ปี๋แล้วไปตังอีสานเนาะ ปี๋นี้ตังอาจ๋ารย์ครูบาสังฆะ พระเจ้าพระสงฆ์ ผอ. ตังสถานี และครูบาอาจ๋ารย์ หลวงพ่อพระครู หลายๆ รูป หลายๆ ท่าน หลายๆ องค์ ก็จะเอาไปตังใดหมดเนาะ ก็บ่ได้อ่านรายละเอียดดี แต่ฮู้ว่าต้อง ตี้เฮาบ่ละบ่ลืมกั๋นนะ เอาไปกู้ปี๋กู้ปี๋ก็คือไปตานนะ แต่ละวัด ปี๋แล้วไปตางอีสานเนาะ ตางลำปางเฮาก็ไปเนาะ ในกลุ่มลำปางว่าเรียนเชิญครูบาอาจ๋ารย์ ผู้ดำเนินรายก๋านธรรมะ สถานีวิทยุเครือข่ายคลื่นสีขาวทุกรูป และเจริญพรผู้จัดรายก๋านฝ่ายฆราวาสทุกคน เนื่องด้วยเครือข่ายสีขาว โดยพระเจ้าพระสงฆ์ทุกรูปทุกต๋นทุกองค์ ได้ดำเนินกิจกรรมหล่อเตียน และงานถวายเตียนเป๋นประจ๋ำทุกปี๋ ซึ่งปี๋ 2568 เฮานี้ได้จัดขึ้นเป๋นปี๋ตี้ 18 นะ อี่ป้ออี่แม่ โอ้ เยียะมาบ่ธรรมดาเน่อ 18 ปี๋ ถ้าเป๋นคนเฮาก็เป๋นบ่าวแล้วนี่นะ ต๋ามมติประชุมคณะนักจัดรายก๋านธรรมะเครือข่ายคลื่นสีขาว จัดก๋ำหนดขึ้นในวันเสาร์ตี้ 21 เดือนมิถุนา 2568 ณ สถานตี้วัดแม่ฮ่องไคร้ ต๋ำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ โดยขอความร่วมมือคณะพระนักจัดรายก๋านทุกรูปเนี่ย ทุกรายก๋าน ทุกช่วงเวลา ทุกสถานีเนี่ย ได้ประชาสัมพันธ์ เจิญจวนญาติโยมอี่ป้ออี่แม่ ครูบาอาจ๋ารย์ก็ไปเน่อ อาตมาจะไปสัก 2 ชั่วโมงนะ ถ้าเพลแล้วก็จะมาละ เพราะว่ามีธุระต่อแหมอะ ทำบุญดังนี้ ก๋ำหนดในก๋านทำบุญวันเสาร์ตี้ 21 มิถุนา วัดแม่ฮ่องไคร้ ต๋ำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ สอง ทำบุญปัจจัยพระสงฆ์พิธี 15 รูป วัดละ 1,500 ใผตังหลาย อี่ป้ออี่แม่ตี้เปิ้นมีจิตศรัทธา เปิ้นก็ฮับไปหลายอยู่เน่อ ทำบุญเป๋นเจ้าภาพ เป๋นเจ้าภาพเตียนถวายวัด จ๋ำนวน 30 เล่มก่อนลูก โอ้ เล่มละ 500 30 วัดก็อันนั้นแสดงว่าเนาะ ทำบุญไฟโซลาร์เซลล์ อี้นะ ตานแสงสว่างนะ จ๋ำนวน 30 ชุด ชุดละ 500 ทำบุญเป๋นเจ้าภาพภัตตาหารถวายพระเจ้าพระสงฆ์สามเณร แหม 30 โต๊ะ โต๊ะละ 1,000 นะ แจ้งรายละเอียด หลายคน ครูบาอาจ๋ารย์ก็คงจะได้เตรียมก๋าน เตรียมอกเตรียมใจ๋ละเนาะ เปิ้นติดต่อตี้ตุ๊ลุงแดง ตุ๊ลุงแดงหรือพระครูชลทานพิทักษ์เนาะ เจ้าอาวาสวัดแม่ฮ่องไคร้ ก็โทร 081 796 4608 นี่เบอร์โทรตุ๊ลุงเนาะ เจ้าอาวาส หรือโอนผ่านบัญชีธนาคารกรุงเทพฯ สาขาดอยสะเก็ด เลขตี้ 486 028 5594 ก็ได้เนาะ ครูบาอาจ๋ารย์เนาะ ตี้อาจจะไปฟัง หรือว่าไปร่วม ไปฟังครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ หลายตี้หลายตาง นักจัดรายก๋าน ครูบาอาจ๋ารย์ หลายรูปหลายองค์ตี้จะไปกั๋นเนาะ ก็อันมีใจ๋นอบน้อมศรัทธา มีใจ๋เจตนาตี้ดี เปิ้นว่าก๋านทำบุญเนี่ย ทำบุญมีหลายอย่าง อี่ป้ออี่แม่ ตานปัจจัย ตานข้าวป๋าอาหาร ตานทรัพย์สลึงคาร ตานแสงสว่าง บางคนก็ตานหิน ตานทราย ตานเหล็ก ตานหลัว สิ่งหมู่นี้เรียกว่าก๋านตานหมด พรรษาเปิ้นก็เนี่ย ในปี๋นึ่งก็เข้าพรรษา 3 เดือน เรียกว่าก๋านตาน กาเล ทะทันติ สัพพัญญา วะทัญโญ น่ะนะ ครูบาพระเจ้าพระสงฆ์เปิ้นจะหื้อปอนเป๋นกาเล อย่างงานกฐินก็เหมือนกั๋นนะ อี่ป้ออี่แม่เนาะ ก๋านทำบุญวันนี้ พระอาจ๋ารย์จะเอาหยังมาอู้ เอาธรรมหยังมาเตศน์มาจี้มาแจง ถ้าว่ามาตังสายเสน่ห์ก๋าหลงเนี่ย เปิ้นหุมเขียนนะ หุมเขียน หุมแต่ง หุมประพันธ์ บ่ได้เอาค่าวมาว่านะ แต่ว่าเป๋นก๋านเขียน เปิ้นฮ้องว่า อานิสงส์ อี่ป้ออี่แม่ อานิสงส์ก๋านทำบุญ อานิสงส์ก๋านทำบุญเตียนพรรษา ตี้อื่นเปิ้นจะมีเหมาะเนาะ เรื่องอานิสงส์นะ ในธรรมเปิ้นจะมีเหมาะ แต่อาตมาภาพไปฟังในธรรมบท ฟังในก๋านสอน ก๋านเตศน์ของครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ตางภาคอีสาน ภาคกลางกั๋นนี้ ส่วนมากจะเป๋นแนวเดียวกั๋น ว่าก๋านทำบุญเนี่ยคือแสงสว่าง คนเฮาเนี่ยอยู่ตี้มืด เฮามากึ๊ดผ่อ อี่ป้ออี่แม่ คนเฮาอยู่ตี้มืดเนี่ยไปไหนบ่ม่วนนะ อย่างกับคนต๋าบอด ไปผ่อไปไหนบ่รอด ไปฮอดไหนบ่เติง เพราะว่ามันความมืดนะ มันเคิงอยู่ในจิตใจ๋ สิ่งตี้จะเป๋นนำไปเถิงจุดหมาย หรือว่าเส้นชัยได้ก็คือแสงสว่าง แต่รถ อี่ป้ออี่แม่ ก็ยังต้องก๋านไฟเนี่ย ขับไปดุมๆ ขับได้ก็ได้ แต่มันหมั้นหนตาง เดี๋ยวจะไปจูนไปปัด ไปตกฮ่องตกห้วย ตกหลุมตกร่อง ก็จะเป๋นก๋านเสียทรัพย์ ไฟ เฮาเนี่ยแลงแป๋ง มืดอย่างสมัยก่อน มีไฟฟ้าต๋ามขี้เยียะโกมยามนะ โกมต๋าม เฮาก็ยังใจ๊แสงสว่าง หมอกโกมแก่นเดียวก็แจ้งเป๋นเกิ่งเฮือนเหมือนกั๋น นี่ก็คือความแสงสว่าง แต่มันบ่าเดี่ยวมันยุคอันไหนละ เตียนเปิ้นเลยบ่ละไว้ เพราะว่าหยัง เป๋นฮีตเป๋นฮอย เป๋นจารีตตี้ทำมานะ ในสมัยพุทธกาลโบราณน่ะ บางคนก็เอาขี้เยียะหรือว่ายางไม้ เอามาแป๋งไต้ เอามาต๋ำ ต๋ำ ต๋ำ มาปาม อั่วขี้เหลี่ย อั่วแกบก็มี เอาปั่น ปั่น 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 ปั่นโด ต๋องตึง ต๋องตึง ต๋องเหียง เอาตากไว้เป๋นลูก เป๋นลูกไว้ เป๋นบ้อง เป๋นบ้องไว้มาต๋าม ดีเหรียญนั่นน้อยก็มีน้ำมันกลม น้ำมันกั๊กนะ อี่ป้ออี่แม่เนาะ ถ้ามีสมัยก่อนมันก็ซื้อลูก ซื้อสกีขึ้นมา สกีขึ้นมาก็เป๋น 500 500 ก็เป๋นปัน นี่ นี่คือลักษณะก๋านใจ๊แสงสว่างต้องก๋าน ในโบราณกาล สมัยก่อนเฮาฟังตี้ธรรมปฏิตเปิ้นเนี่ย แผวเอาน้ำมันแคบหมูลูก ตี้พระเศรษฐีเอามา เศรษฐีนี่ หยังก็ทุกขตะเอามาแคบหมูใส่บาตรพระพุทธเจ้า พระปัจเจกพุทธเจ้า พระปัจเจกพุทธเจ้าก็เอามาบีบ บีบ บีบ เอาน้ำมันฟั่นกับฝ้ายตี๋นก๋า เอามาต๋ามหื้อแสงสว่างในก๋านฮ่ำก๋านเฮียน พระเจ้าพระสงฆ์ครูบาอาจ๋ารย์เปิ้นก็จะได้อ่านหนังสือ ได้ฮ่ำได้เฮียน ก็เพราะมีแสงสว่าง ยามวันเฮียนพระสูตรเนาะ เมื่อคืนเฮียนธรรม อีกก็มี บางคนวันนี้เฮียนธรรม เมื่อคืนเฮียนพระสูตร เป๋นพระน้อยมันตึงเปิงดอก แจ้งเจ๊ามานะ สมัยก่อน กิ๋นข้าว อันลุกมาแล้วเจ๊าก็กวาดมื้อใผมื้อมัน กวาดวัดกวาดวานะปุ๊บ ตุ๊ลุงตึงฮ้องมาแล้ว ฮ้องมา โอ้ เอาหนังสือมาอ่านมาเล่าเด้อ พระน้อย เนี่ย เอาหนังสือหนังหามาอ่าน มาอ่านก็ท่องสูตรนะ ตั้งแต่บทสวดต่างๆ เนาะ ตั้งแต่นะโมเม นะโมแปดบท อเสวนา โพชฌังโค ยันตูนยันเติน อะหยังเอามาว่า เมื่อคืนขวายมากิ๋นข้าวงายแล้วปุ๊บก็เฮียนธรรม เฮียนธรรมก็เอาธรรมมาเตสน์ เอามาเฮียนมาเล่า หื้อมันได้นะ นี่ ในสมัยก่อนมันเป๋นจาอั้น แล้วถ้าบ่าคืน มันเฮียนตั๋วเมือง อี่ป้ออี่แม่ เมื่อคืนนี่เฮียนตั๋วเมือง เฮียนกระดานใผมันเนาะ สมัยก่อนมันมีกระดานหิน พระเจ้ามันก็สอน สอน สอน สอนนะ ต้องใจ๊แสงสว่าง สมัยพุทธกาลสมัยบ่มีไฟฟ้าอย่างปัจจุบัน เปิ้นก็ต้องใจ๊เปิ้งอย่างเมื่อเนี่ย เตียนไขเนี่ยทำมาจากไขสัตว์ บางคนก็ไขผึ้งเนาะ ขี้ผึ้งเนาะ บางคนก็เอาไขงัวไขควาย ไขงัวไขควายเอามาปาม ปาม ปาม สูนนะ หื้อมันได้ ก็เอามาแป๋งเตียนนะ แป๋งไต้ต๋ามนี่ ย่อมจะมีอานิสงส์ อี่ป้ออี่แม่ ตี้อาตมาได้ฝาก ได้ว่าต้นรายก๋านตะกี้ อานิสงส์แห่งก๋านตานเตียน อานิสงส์ก๋านตานเตียน ตี้อื่นอาจจะบ่มีใผเขียนขึ้นมา ตี้อื่นอาจจะบ่มีใผลิขิตขึ้นมา แต่อาตมาภาพได้เขียนไว้หกประก๋านตวยกั๋น อานิสงส์ก๋านตานเตียนวสา คนใดได้ตานแล้ว คนใดได้ทำแล้ว จักได้มีอานิสงส์แห่งก๋านตานเตียน แห่งก๋านถวายเตียน เกิดมาจาติใด หรือว่าบุญ ส่วนบุญนี่ก็จะไปต่อหนุน เป๋นก๋ำลังตี้จะไปสมทบ หื้อเฮาเกิดมา มาปบปะในสิ่งตี้ดี มีความแสงสว่าง สว่าง สว่างไสว นึ่ง เกิดมาจาติใด จะมีผิวพรรณวรรณะอันเกลี้ยงเกลา เฮาผ่อเต๊อะ อี่ป้ออี่แม่ จะมีผิวพรรณวรรณะอันเกลี้ยงเกลา สอง จะเป๋นแสงนำเงาออกจากความมืดมน สาม จะเป๋นคนตี้มีสติปัญญาเจิดจ้า เฉลียว ฉลาดเฉลียว สี่ จะเผาผลาญสิ่งตี้เป๋นเคราะห์อันเลวร้าย ข้อตี้ห้า จะเป๋นคนตี้มีความรักใคร่จากคนและเตวดา อันตี้หก จะนำปาไปเกิดบนวิมานทองแดนประเสริฐ มีหกข้อ อันตี้นึ่ง จะมีผิวพรรณวรรณะอันเกลี้ยงเกลา อี่ป้ออี่แม่ผ่อเตียนเต๊อะ โอ้ ตั๋วเล็บมือ นิ้วมืออย่ามางามนะ โอ้ กลมอุ่นหลุน เอี่ย บางคนอย่างเล่มเตียน ผิวพรรณเนือน เตียนนี่เปิ้นสีจ๋นปอเกลี้ยงโด ถ้าเตียนเก่าเตียนสีมันเดียวเป๋นเตียนหล่อเนาะ แกะออกมาก็งามโล เหลืองดั่งทองคำ เปิ้นว่าคนใดได้ตานน่ะจะมีผิวพรรณวรรณะอันเกลี้ยงเกลา เหมือนดั่งกับเตียน เหมือนดั่งกับสิ่งตี้เฮาตานนะ เตียนเนี่ยเป๋นสิ่งตี้งามอยู่ ตี้งดงาม บางคนก็อุปมานะ อี่ป้ออี่แม่ เตียนเนี่ยเปรียบเสมือนครูนะ เปรียบเสมือนครู ครูก็เปรียบเสมือนเตียน หื้อแสงสว่างแก่ลูกศิษย์ หื้อแสงสว่างแก่ลูกหา หื้อแสงสว่างแก่ผู้ตี้ต้องก๋านความฮู้ ต้องก๋านความแสวงจากความมืดมน ก็ย้อมเผาตั๋วเก่า ละลายตั๋วเก่า ใส่เตียนใหม่ลงไป ลงไป เตียนก็ละลายระเหยระหายไป เตียนน้อย เตียนน้อย สิ่งมันเนี่ย เปิ้นน่ะเกิดมาจาติใดจะมีผิวพรรณวรรณะอันเกลี้ยงเกลา เปรียบเสมือนดั่งเตียนเนี่ย บางคนเกิดมาผิวพรรณวรรณะ บ่ได้แต่งได้ย้อง บ่ได้ใส่แป้งใส่ครีมหยังกระตึงงาม บางคนตันเฒ่าแต่ปะตกป๋านเสลียงนะ ป๋านดำป๋านแดง บางคนเรียกว่าตกกะอี้นะ คนเก่านะ ตกป๋านเสลียง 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 เนี่ยคือผิวพรรณบ่ปองาม สิ่งนี้มันเป๋นสิ่งตี้เยียะหื้อหัน อี่ป้ออี่แม่ เตียนเนี่ยเป๋นสิ่งตี้เฮามาไหว้โดยสักการะปู๋จา สักการะปู๋จาแก่อะหยัง เนี่ย อี่ป้ออี่แม่หันน่ะ สักการะปู๋จา ไหว้พระเจ้า เฮาจะใส่ขันตั้งขันตำ เฮาจะเอามาไหว้พระไหว้เจ้า ประดับประดาเตียนเนี่ย เป๋นสิ่งตี้นำตี้สุดเนาะ เป๋นข้าวตอกดอกไม้ แล้วก็เล่มเตียน เปิ้นตึงว่ากั๋นจาอั้นเนาะ ข้าวตอกดอกไม้ เล่มเตียน มันดูงาม ถ้าขาดสิ่งใดสิ่งนึ่ง มีกระดอก มีเตียนก็บ่เปิงเนาะ เนาะ มันก็บ่เปิง เตียนเนี่ย เพราะว่าอะหยัง เป๋นก๋านตี้ไหว้ เพราะอะหยัง ว่ามีผิวพรรณวรรณะอันเกลี้ยงเกลาตี้ว่าตะกี้ ผิวพรรณวรรณะก็คือความตี้หื้อแสงสว่าง เจิดจ้าไปไก๋ วรรณะสิ่งตี้หื้อหัน ขนาดเปิ้น ขนาดเพลงเขายังเอาไปร้องเนาะ แสงนวลๆ ชวนให้คลั่งไคล้ เอีย เปิ้นว่า ยังมีแสงนีออน นีเอิน สิ่งต่างๆ มันย่อมจะมีเนาะ มันจะย่อมหื้อมีความงดงาม งดงามในตางตี้ดี งดงามในตางผิวพรรณ งดงามในตางตี้มีอันดูสวยสะอาดหมดจด นี่ นี่สวยสะอาดหมดจด อันตี้สอง เป๋นแสงนำเงาแห่งความมืดมน เนี่ย คนเฮาอย่างตี้ว่าตะกี้ ความมืดมนอนธการเนี่ย อะหยังกระจ่าง ชีวิตเกิดความมืดมน ชีวิตเกิดความบ่มีแสงสว่าง ชีวิตเกิดความอับจนนะ ความมืดมนเนี่ยขึ้นต่างๆ อี่ป้ออี่แม่ มันหยังชีวิตเกิด เนี่ย หื้อจิตใจ๋เฮาบ่ม่วนน่ะ จิตใจ๋เฮาบ่ปกติ จิตใจ๋เฮาเป๋นในตางตี้บ่ดี ปัญหาชีวิตมารุมเร้า บ่มีตางออก บางคนฆ่าตั๋วต๋าย แม่นก่ออี่ป้ออี่แม่ บางคนแขวนคอต๋าย บางคนกิ๋นยาต๋าย อย่างตี้ออกข่าว 2-3 วันตี้อันครูน่ะ ครู อี่น้องเป๋นครูนะ อันนั้นก็เป๋นธุระเรื่องก๋านเงินน่ะ มันผ่านมาแก้ปัญหาบ่ได้ เขียนจดหมายลาป้อลาแม่ลาลูกเนี่ย ก็เยียะหื้อเกิดความสลดหดหู่ เยียะหื้อความเสียใจ๋ เพราะหยัง ปัญหาเนี่ยมันบ่มีตางออก มืดมนอนธการ แสงสว่างเนี่ย คนอานิสงส์ก๋านตานเตียนเนี่ย ครั้งนึ่งอาจจะมีสิ่งปัญหาในชีวิต ครั้งนึ่งคนเฮาอาจจะปบประสบเจอกับสิ่งตี้หาตางออกบ่ได้ ใจ๊สติ ใจ๊ปัญญา ไตร่ตรองกึ๊ดพิจารณา ร่ำเปิงอยู่หั้นติ๊กๆ เปื้อจะหื้อสติคืนมา ย่อมจะมีแสงสว่างคนเฮา มันย่อมมีตางแก้ คนเฮาตุ๊กข์ เปิ้นว่าตุ๊กข์บ่เหมือน รวย อาจจะรวยบ่เหมือนกั๋นได้ คนเฮาเนี่ยเปิ้นว่าสามโป่งสามกิ่ว ถ้าว่าภาษาฝรั่งเปิ้นฮ้องสามเจเนเรชัน มันเยียะหื้อชีวิตคนเฮาเกิดในหลุม ในบ่อ ในโคลนตมเนี่ย บ่มีแสงสว่าง เฮาได้ตานเตียนก็ดี แม่นกับแสงสว่าง เพราะเปิ้น เถิงปัจจุบันครูบาอาจ๋ารย์เจ้าพระสงฆ์เปิ้นบ่ได้ใจ๊ต๋ามเตียน เกิดไฟดับมาก็ใจ๊ได้อยู่ เป๋นบางครั้งบางคราว แต่เปิ้นยังมีก๋านจุดเตียนส่องธรรมอยู่ หันก่ออี่ป้ออี่แม่ เตียนส่องธรรมเปิ้นก็ยังมีไว้อยู่ ต๋ามเตียนส่องธรรม จุดเตียนส่องธรรม เยียะหื้อหันหื้อฮู้ เยียะหื้อเป๋นแนวตาง หื้อฮู้ว่า แสงสว่างแห่งธรรมเนี่ย เนี่ย แสงสว่างแห่งธรรมเนี่ย เหมือนกับแสงเตียนตี้มีปัญญาคนเฮา เป๋นแสงนำเงาจากความมืดนะ เงาน่ะ อะหยังกระจ่างมาบดบัง คำว่าผ่อพระอาทิตย์ ถ้าเกิดฟ้าหนา เกิดก้อนเมฆหนา แสงพระสุริยะบ่สามารถจะลอดมาได้ มันก็ย่อมบดขึ้นมาอึกตึกไว้อะ มืด เหมือนกับราหู อมเดือนกา อมตะวันกา มันก็ย่อมจักมืด แม่นก่ออี่ป้ออี่แม่เนี่ย มันบ่มีตางออก ชีวิตคนเฮาบางคนบ่มีตางออก ก็ย่อมจะปาตั๋วเข้าไปสู่ในห้วงแห่งความตี้บ่ได้มีสติฉุกคิด ทำร้ายอัตนิบาตกรรมเนี่ย ฆ่าตั๋วเก่าต๋ายเนี่ย อานิสงส์ก๋านตานเตียน อาจจะมีแสงนำตางชีวิตคนเฮา เยียะหยังก็ล่ม เยียะหยังก็บ่ขึ้น เยียะหยังก็บ่ดี เยียะในสิ่งนี้อาจจะเป๋นผละอานิสงส์ผลบุญมาก้ำ เนี่ย เปิ้นว่ามาก้ำจ่อห่อหลังนำหน้า หื้อไปเถิงตางตี้ดี ไปเถิงตางสุข ไปเถิงตี้ความป๊นตุ๊กข์ ความมืดมนอนธการจะหายไป ความมืดมนมลายหายไป แสงสว่างชัยชนะ อันย่อมจะปรากฏขึ้นมาอย่างหัน นี่คือเป๋นแสงนำเงาแห่งความมืดมน นี่ป้ออี่แม่ เนี่ย ความมืดมนอนธการ ใผก็ตึงน่ากลัวหมดเนาะ ขนาดจันทร์กาเดือนกา ราหูมางำมันยังมืด ชีวิตคนเฮาก็ย่อมจักมี บางคนก็ตุ๊กข์แล้วตุ๊กข์แหมเนี่ย ตุ๊กข์แล้วตุ๊กข์แหม เกิดเหตุหื้อกึ๊ดบ่ได้ไปบ่รอด จิตใจ๋ก็มาจอดในความเป๋นสิ่งตี้เฮาแก้บ่ตก เยียะหื้อจิตใจ๋ผวาพะวง บางครั้งเฮาได้ตานเตียนตานหลอดไฟไว้ อาจจะเป๋นอานิสงส์ผลบุญ มีแสงสว่างนำมาข้างหน้า ปรากฏหื้อหันก็ได้ นี่ อี่ป้ออี่แม่เนี่ย เป๋นแสงนำเงาแห่งความมืดเนาะ อานิสงส์บั้งตี้สอง อันตี้สาม บั้งตี้สามคือ จะเป๋นคนตี้มีสติปัญญาเจิดจ้า ฉลาดเฉลียว แน่ ปัญญานัง รัตนัง ปัญญาเปรียบเสมือนดวงแก้ว ไฟก็เหมือนกั๋น แสงสว่างเฮาหื้อตานแก่พุทธศาสนา ย่อมจะเกิดเป๋นแสงสว่างแห่งความเฉลียวฉลาด ความฮู้ อย่างเฮาต๋าเฮามืด อย่างตี้ว่าตะกี้ เฮาเข้าถ้ำก็ดี เข้าบ้านมีไฟก็ดี ไปหนต๋าหนตางตังใดตี้มันมืดมน ถ้ามีแสงเข้ามา มันก็ย่อมจะหันเป่งยั่วกำเดียว นี่ มันเป๋นแห่งความเฉลียวฉลาด หื้อฮู้ในฮู้จ้องกองธรรม เฉลียว ก็เนี่ยอย่างมาเถิงกู้กับฉลาด ฉลาดนี่ฮู้ได้ ฉลาดนี่ฮู้ได้ ฮู้ไปฮู้มา ฮู้ก๋านกระทำ เฮียนหนังสือก็เก่ง นี่ฉลาดผลัดแผว คนเก่าเปิ้นว่าอั้น โอ้ อย่ามาฉลาดผลัดแผว สอนกำเดียวก็จ๋ำ เปิ้นสอนแป๋งใบสี สอนปันไม้กีบสตังค์นะ คนเฒ่าเปิ้นสอนกั๋น แป๋งสวยกาบจั๊ว แป๋งนั่นแป๋งนี่ ดาขอกดาครัว ฉลาดสอนกำเดียวมันก็ได้ แต่เฉลียวเข้ามาสมทบแหม บางคนนี่ก็สอนจัดยาก มีความเฉลียว เฉลียวก็คือฉุกคิด ตางนั้นดีจา ตางนี้บ่ดีจา เยียะตางอี้จะดีก่อ มีความอะหยังเกิดขึ้นมาใหม่ๆ กระตุ้นเปื้อหื้อเกิดปัญญา กระตุ้นเปื้อหื้อเกิดความฮู้ขึ้นมาแหมครั้งนึ่ง แหมรอบนึ่ง หรือว่าสิ่งใหม่ๆ เข้ามา อย่างเฮาทำเนี่ย อย่างเฮาแป๋งเฮาทำเนี่ย จัดแต่งแป๋งดอกก็ดี แป๋งสวยก็ดี เฮาเยียะลายนี้ได้ละ โอ้ ใค่จ้างลายใหม่แต๊ เยียะหื้อมันได้ แป๋งหื้อมันเป๋นประดิษฐ์ มีความฉลาดและมีความเฉลียวใจ๋ตี้จะทำหื้อมันดี และความเฉลียวหำอย่างนึ่งก็คือเฉลียวในก๋านตี้เปิ้นจะมากระทำร้าย มาจุ มาหลอก มาอู้ มาเป้า จะใดก็ดี มีความฉลาดในตั๋ว บางคนฉลาดแต่บ่มีความเฉลียว อย่างตี้ออกข่าวไปเมื่อเดือนก่อน 2 เดือนก่อน ระดับด็อกเตอร์ เนี่ย ระดับด็อกเตอร์ ยังเสียเงินหื้อกับหมู่มิจฉาชีพ จะเป๋น 10 กว่าล้าน เป๋นด็อกเตอร์นะ อี่ป้ออี่แม่ ลวกเสี้ยงตึกอะ ปอเป๋นด็อกเตอร์ละ ลวกเหลือเปิ้นหมดอะ เนี่ยหยังเปิ้นออกข่าวตึงวันตึงวัน เป๋น 4-5 ปี๋มานี้ บ่ฟังข่าวเลยกา มันบ่เฉลียว ฉลาดอย่างเดียว กุมกะฮ่ำกะเฮียน บ่ฮู้อันใดเป๋นมิจฉาชีพ บ่ฮู้อันใดเป๋นสิ่งตี้จะมาเยียะก๋านกระทำ เยียะหื้อเฮาเสื่อมเสีย เยียะหื้อเฮาเสียทรัพย์เนี่ย อย่างออกข่าวเหมือนกั๋นตี้อ่อนนักเรียน มช. ตี้เจียงใหม่ ออกข่าวไปห้าหกคนน่ะ นะ เสียเงินไปคนเป๋นล้าน 2 ล้าน ป้อแม่บ่มีเงินหื้อ อี่น้องนะ ปอจะฆ่าตั๋วต๋าย กำมีดไปหาตำรวจไปโฮงพักปู้น ก็เยียะหยัง เฮียนหนังสือละก้านคนเฒ่าเปิ้นนะว่า คนเฒ่าเปิ้นเฮียนหนังสือจบ ป.4 ป.3 เปิ้นยังฮู้ยังลวก อันนี้อุ้มเข้าหูโล อันนี้บ่ใจ้โล อันนี้บ่ใจ้ลายละ บ่อู้ละ ปิดละ หนีละ เยียะ ละอ่อนมันดูเหมือนจะลวกบางคนเนี่ย เพราะเกมชีวิต ก๋านดำเนินชีวิตเขาบ่มี อี่ป้ออี่แม่ ฮู้กะฮ่ำกะเฮียนอย่างเดียว เนี่ย บางคนสอนลูกจะไปสอนกระจ่างกิ๋น สอนลูกกิ๋นป๋าจะได้ฉลาด แต่บ่สอนลูกหาป๋า บุญตั๋วเฮาบ่มี ต๋ายละลูกละเต้า มันจะฮู้หาได้จาใดเนี่ย สิ่งตี้จะหามา ฮู้กะแบมือขอต่อมือเอา แหม มันยากใจ๋ อี่ป้ออี่แม่นะ ทำงานอยู่กับสังคม บางคน อย่างตี้เป๋นสกู๊ปข่าวช่วงนี้กะ ละอ่อนบ่าเดี่ยวทำงานในสังคมบ่ได้ เพราะว่าหยัง บ่มีสังคมในก๋านจ้วยเหลือ นี่ ยุ่งแหมละนะ ยุ่งแหมละ ยุ่งแต๊ ละอ่อนบ่าเดี่ยวนะ ฮู้กะงานส่วนตั๋ว เฮามากึ๊ดผ่อ อย่างเฮาเกี่ยวข้าว อี่ป้ออี่แม่ แม่นก่อ อ้อ นาไฮ่นึ่ง เดินนาสามคนอะ บางคนสี่คนอะ เกี่ยวกะกองตั๋วติ๊กๆ ซื่อเยียด เอากะกองตั๋วสามกอง เอา ตึ้มวักมันเลี้ยวไปหาเปิ้นกำแล้ว เนี่ย คนเฮามันเห็นแก่ตั๋ว ซื่อได้ซื่อนั่น กูแล้ว ฟุดนาจวด นั่งคณะจอกอ โอ้ บรรณาญานี่เอาแล้ว มาเกี่ยวฮับจ้าง เกี่ยวข้าวเหมา เกี่ยวนาเหมา จะมาเยียะจะอี้บ่ได้กิ๋นอะ เอี้ย หาห้อมกะตั๋ว กะตั๋วอย่างเดียว ปลูกนากะไปกะแถวตั๋วอย่างเดียว กับต้องเฟียเปิ้นตวย คนเฮาเนี่ย เนี่ย ใจ๋สาธารณะมันมี สติปัญญามันเจิดจ้า อี่ป้ออี่แม่ ฮู้ว่าตั๋วกิ๋นอย่างเดียว เอาอย่างเดียว ได้อย่างเดียว แล้วสังคมปัจจุบันละอ่อนบ่าเดี่ยวนี่เปิ้งยากอี้นะ เปิ้นจะอู้เถิงว่าป้อแม่เปิ้งนะ ในสังคมในก๋านทำงานก็เหมือนกั๋น ตกงานจะเป๋นแสนๆ อี่ป้ออี่แม่ ฟังข่าวนะ ตกงาน โอ้ มันเยียะหยัง ทำงานเป๋น ฮ้ายแหละคนตี้บ่ฮู้หนังสือ แม่นก่อ อี่ป้อ ฮ้ายแหละคนตี้เปิ้นบ่ฮู้หนังสือ เปิ้นไปทำงาน เปิ้นยังเป๋นกลุ่มเป๋นก้อนจ้วยเหลือ จ้วยก๋านกระทำ นำไปกั๋นหื้อมันแล้วเป๋นงานได้ เนี่ย เปิ้นว่า ลวกคนเดียวบ่ต้องเหง้าตึงหมู่ เปิ้นตึงว่า คนละก้อนเปิ้นสอนแต๊นะ เปิ้นสั่งเปิ้นสอน เปิ้นจี้เปิ้นนำแต๊ คนเฮาเนี่ย ความฉลาดเฉลียวจะเกิด เฮามามีสติปัญญา มีความฮู้ความรอดในก๋าน อานิสงส์แห่งก๋านตานเตียนก็ย่อมจะปาบังเกิดเนาะ โอ้ เกิดมาจาตินี้ กูแก่ใบ้ต๋าผญาจันทร์ขนาด เอาผนาตันขนาดนัก หันหยังกั๋น เปิ้นสอนหยังกำได้ เปิ้นสวดมนต์ไหว้พระก่อนแต๊นึกกูกำได้ เนี่ย เพราะว่าเฮาฉลาดแต๊มีกะ พออู้ได้เป๋นคนนั่นเรียกว่าฉลาดหมด แต่มีความเฉลียว มีเทคนิคในก๋านจ๋ำ เนี่ย มีเทคนิคในก๋านจ๋ำ มีเทคนิคในก๋านจด จะมนต์อ้อผญาร้อยบอก ปันบอกกระตึ้มจ๋ำ เฮาจะมากิ๋นอ้อหื้อมันลวกเนี่ยเป๋นไปบ่ได้ มันย่อมจะอยู่ตี้ในตั๋วเฮา เนี่ย มันย่อมอยู่ในตั๋วเฮา มีปัญญาเจิดจ้า ฉลาด แล้วก็ต้องเฉลียวตวย จะอยู่ในสังคมนี้ได้ ปัจจุบัน ถ้าว่าสังคมเฮามีแต่คนเห็นแก่ตั๋ว ยากเนาะ อี่ป้ออี่แม่เนาะ นี่ อันตี้สี่ อันตี้สี่นี่ จ้วยเผาผลาญสิ่งตี้เป๋นเคราะห์อันเลวร้าย แน่ คนเฮาก็รู้ มันหยังก็เป๋นเคราะห์เนาะ ไฟมันจะเหนือไฟได้จาใด มันหยังก็ไหม้ได้หมด นี่ มันย่อมจะทำลายได้ นี่ อย่างบ้านเฮานี่ บางคนเอาเตียน เอาไปหาตุ๊เจ้าก่อน บ่ใค่สบายใจ๋ นอนบ่หลับบ่หว่างนี่ กิ๋นข้าวก่ำลำเป๋นหยังฮู้ ไปกวดหมอก่ำปะ ปะโรคกะยาย ปะหมออีเฮ้ย อีโล เออ ก็ไปกี่โมงอะ โอ้ ก็ไปขวายน้อย ก็ไปก๋านหั้นก๋านนี่ หมอเปิ้น เออ มาเหียเกิ่งตอน นี่นะ หมู่นั้นก็หื้อนางพยาบาลอยู่แตน เนี่ย โอ้ ปะอันกั๋นไปวัดไปวา ไปหาตุ๊เจ้ามัด อันตี๋นมัดมือ อันน่ะ เอาตี๋นใต้แม่มัด นี่แม่จะเตียวบ่ได้ ไอ้ละมัดกับมือ เปาะ เออ เปิ้นว่าเอาเปิงบ่ได้ อย่าบ่อนเกี่ยวแบน เอาแม่มัดมือมัดแขนเนี่ย อ่ะ เออ มัดกับมัดเนี่ยนะ ไปหื้อตุ๊เจ้าพรมน้ำพรมหนองเนี่ย ปั๋นโจกปั๋นปอนเนี่ย นอนหลับเนี่ย กึ๊ดไปในตางตี้วิตกกังวลเนี่ย โอ้ อ่ะ นี่แม่บ่ต้องห่วงเน่อ เฮาจะเขียนเตียนหื้อ เนี่ย บางคนเนาะ เฮาจะเขียนเตียนหื้อเน่อ เอาวันเดือนปี๋เกิดจื้ออายุมา เอา อันนี้เตียนสืบจะต๋าเน่อ อันนี้เตียนสะเดาะเคราะห์เน่อ เนี่ย อันนี้เตียนเอาโจกเอาลาภเน่อ อันนี้เตียนกาดแก้วเน่อ อันนี้เตียนหมู่ตูเน่อ เนี่ย เตียนก๊าเตียนขายเน่อ นี่ก็ว่าไปต๋ามนั้น เนี่ย หื้อสบายใจ๋ลอ เนี่ย มันจ้วยเผาผลาญสิ่งตี้เป๋นเคราะห์อันเลวร้ายกั๋นเนี่ย เนี่ย โอ้ ดีใจ๋จะนักตั๋ว โอ้ ไปหาตุ๊เจ้าตุ๊อาว ไปไหว้ไปสาต้าน โอ้ เปิ้นปั๋นโจกปั๋นปอนหื้อ โอ้ ไปต๋ามเปิ้นต๋ามเตียนหื้อก็ได้แต๊ฮอ อี้นะ โอ้ ได้หลายกา โอ้ ได้บ่นัก เฮาบ่คนหุมเลนเนาะ อี้นะ ตุ๊เจ้าเปิ้นถามอายุเต้าหื้อ อี้ อันนั้นอันนี้ พ.ศ. เกิดเต้าหื้อ อี้นะ เออ เอา พ.ศ. เกิดไปซื้อเหียเน่อ อี้ เปิ้นว่าเล่นแกมแต๊เนาะ โอ้ ซื้อมาก็ออกแต๊ โอ้ เป๋นว่ามีโจกลูก อี้นะ ไปต๋ามเตียน ไปปู๋จาเตียนก็ดีเหียแต๊ อี้นะ เฮาก็เป๋นตี้สลมจิตใจ๋ลูก อี้บ่ อี้แม่นเนาะ เป๋นสิ่งตี้สลมจิตใจ๋ หื้อใจ๋เฮามั่นคง เออ ฮึกเหิมขึ้นมา เออ บ่หมองบ่เศร้าละ บางคนก็เอาละ กูน้อยจะมาต๋ายกะ อี้เนาะ นอนเมื่อคืนก็ฝัน ปอดีฝันหาป่อนละอ่อนมานอนตวยติ๊กๆ อะ ก็มีไหนป่อนละอ่อนนะ มันละกะ มันละ มันต๋ายไปหลาย 3-4 ปี๋อะ ฝันมาติ๊กๆ ฝันมานั่งกิ๋นข้าวตวยกั๋นพ่อง เอ๊ะ ฝันว่ามาฮ้องข้ามอยู่คนหลายห้วยพ่อง เอ๊ะ เออ ไปหาตุ๊เจ้าตุ๊นาย เปิ้นก็เยียะหื้อปู๋จาต้มปู๋จาเตียนเหีย เอ๊ะ เออ เปิ้นก็เยียะหื้อดีแล้ว อย่างเฮาไปหล่อเตียน อี่ป้ออี่แม่เขียนวันเดือนปี๋เกิดปี๋เปิ่ง พ.ศ. ลงไปในหั้นลูก คนนั้นจ่อม คนนี้จ่อม โอ้ ไหนมันจะมี เปิ้นว่าแม่เฟิงยังปาไหม บอนห้วยไหนมันบ่คัน มันลอสุมาเด้อ มันลอเอาไปตี๋นเตะ พอมันก็คันง่ามตี๋นเงียบๆ อันก่อนเนาะ เออ มันก็เป๋นเช่นอั้น เอาก๋านสอนก๋านเตศน์ของตังเสน่ห์ก๋านหลง เปิ้นจะอู้เอี้ยนะ อู้เมียงเมียง อย่างอี่ป้ออี่แม่เนาะ บางเตื้อมันก็กำเบรกบ่ตันเนาะ เออ มันเอากำเก่าสูนกำใหม่ เอากำใต้ใส่กำเหนือ มันก็ว่ากั๋นไปจะเอี้ย อี่ป้ออี่แม่เนาะ เออ ก๋านอู้ก๋านจ๋า ตางสไตล์อาตมาภาพมันเป๋นจะอี้เนาะ ถ้าจ้วยเผาผลาญสิ่งตี้เป๋นเคราะห์มารและสิ่งเลวร้าย ถ้าเฮาเยียะแล้วสบายใจ๋ก็เยียะไปเต๊อะ เฮาก็ตานน้ำ ถ้าเฮาตานเตียนแล้วก็ดึงดี เออ มันมีหมดเนาะ ตานไฟบ้านคนเฮาก็มีตาน ตานน้ำก็ตาน นี่ ตานดินก็ตาน นี่ มีหมดเหมือนกับตานธาตุสี่ คนเฮาก็ตานไว้หั้นกะ ตานเนี่ย เปิ้นสร้างเปิ้นแป๋งดินกี่ เออ หินทรายนี่ก็เป๋นธาตุดินแล้ว มันก็อยู่ในร่างก๋ายเฮานี่หมด มันก็ไปก้ำไปจุนมันกะเนาะ ธาตุดินก็มีเนาะ ธาตุลมเนาะ ธาตุลมไม่มีตังใดอาจ๋ารย์ ก็พัดลมเนาะ อย่าเซาขี้เขี้ยงมาตานนะก็ ไอ้หล่อ น้ำเนาะ ก๋านมีงานก็กูแฟกมึงแฟก อ่ะ อุ้มตัน อุ้มตันหั้นเนาะ เออ แล้วก็ยังกับไฟมันได้ตานกั๋นเนี่ย ตานเนี่ย เออ จะตานหลัวตานหยัง เจ้าบ่กำจะลุกนึ่งข้าวคนเดียว เจ้าขี้คร้าน อีหล่อ แต่เปิ้นบิณฑบาตกิ๋นจ้ะ โอ้ เล่นแกมเปอร์เนาะ อี่แม่เนาะ เออ เปิ้นก็ตานไฟก็คือแสงสว่างเตียนเนี่ย ก็คือไฟเนี่ย มันก็ตาน มันก็ปกปักฮักษาในร่างก๋ายเฮา ปราศจากเคราะห์สิ่งเวรภัย อันตรายต่างๆ เนาะ ฮัลโหล เจริญพร ฮะ สาธุ โยมแม่หยังจ๊ะ แม่หยังอ้อ นั่งฟังวิทยุนี่ก่ะ เออ แหละนั่งฟังก่ะ ก็ว่าเนี่ยหยังจ๊ะ วันพูกไปก่อโยมแม่ ไปจังได๋เดี๋ยวนี้ เออ วันพูกจะไปก่อ ตี้เปิ้นไปหล่อเตียนกั๋นนะ โอ้ แม่บ่ได้ไปก่ะหา เพราะ อ๋อ นี่ก็มีงานศพอยู่วัดวังมอนี่ น่ะก่ะ ศพแหวนหัวแหวนหางนี่แม่ เฮ้ย อันนี้ก่ะหลานเป๋นครูน่ะ หลับหลวด เออ เสียวันติ๊ดเหมือนกั๋นน่ะ ตั้งแต่วันน่ะ นี่ก็เสียวันพูกนี่ก่ะ เออ กั๋นน่ะ ตังใดก็ดีตังใดฮะ ตี้ไปอันนั้นนะกะ เจียงใหม่นะกะ แม่นนะ แม่นไปหล่อเตียนตี้วัดแม่อันตะไคร้ แม่ฮ่องไคร้อะนะ แม่ฮ่องไคร้นั่นแหละ แม่นน่ะ คนไปนักก็กา นักขนาดหรอ โอ้ คนนี่ตึงนัก แม่นแต่บ้านเฮามันได้ไป บ้านเฮาพอดีบรรดาปอยศพเนาะ วันนี้ซ้ำฮ้าย บ้านมอนจะได้ไปตางใด ตกกระต่ายมันปะโถ บึดกระตังลุ่ม บึดกระตังบนอยู่เนี่ย นั่นน่ะ แม่บ้านกว้างตึงจะนั่นน่ะ นี่ก็แล้วไปสี่งานติดกั๋นนี่นะกะ เออ นึกว่าจะแล้ว มันแล้ว แต่คนนี้ทำเมี้ย แล้วพวกนี้เอ๊ะ บอกเขา ตุ๊ปีเก๋ก็ไปกะ ตุ๊ปีเก๋กับมีศพต๋ายตะกี้มันก็ เออ ทีแรกนัดกั๋นจะไป 6 โมง โทรมาตะกี้ ตั๋วข้ามได้ไปแต่เดิด อัน 6 โมงเงียบเนาะ ก็อันนี้เฮ เอ้ย ป้อน้อยน้องต๋าย เออ ตังใดก็ตังใด บ้านศรีบุญเรืองก็เสียวันนี้ มันเฮามันหลีกบ่ได้แหม ตังเฮามันตุ๊เจ้าวัดไหนมีต๋นๆ เฮาบ่ไปเน้อ เปิ้นก็มีตุ๊เจ้ามา นั่นน่ะเนาะ นั่นน่ะ มันก็หันใจ๋ศรัทธาตวย เอาเจ็บหัวไปตี้ไกลๆ ก็ไป แม่นน่ะ มันวันนี้ แม่นน่ะ มันกลับบ้านตวยเนาะ แม่นเนาะ สาธุเน้อ โยมแม่อ้อยเน้อ เจ้า กราบนมัสการเน้อ สาธุเน้อ เจ้า บางคนก็ใค่ไปตึกอากาศมันขว้างนา อี่ป้ออี่แม่เนาะ สิ่งอี้ในไฟมันโห ทีแรกว่าจะไปเจียงม่วนนะ วันก่อนนะ ฮับงานเปิ้น เปิ้นมาหาไปเตศน์ศพ แหมสองงาน แต่ว่างานวันก่อนงานก็บ่ได้ไป เพราะบ้านเฮามีงาน มันก็ย่อมเป๋นจาอั้นไปเนาะ อี่ป้ออี่แม่เนาะ เออ มันก็ต๋ามมันอะเนาะ เออ มันจะได้หน้าตี้ตุ๊เจ้าก็สงเคราะห์ศรัทธาไป ก้วยก้ำงาม งามก้ำก้วย บ้านก้ำวัด วัดก้ำบ้าน สิ่งหมู่เนี่ยมันก็จะก้ำกั๋นไป จะไปละเลยก็บ่ได้เนาะ ตางปู๊นกับครูบาอาจ๋ารย์เปิ้นก็นักอยู่ ก็ไปอยู่นะ บ่ได้ว่าบ่ไปนะ ไป จะไป ถ้าออกนี่ไป 8 โมงกับ 9 โมง ไปหิม 10 โมงเกิ่ง อ่ะ อย่าไปซอกหาวัดแหม ก็ทำป้อไก่ฮะ ดอยสะเก็ดอยู่หลายดอยนี่นะ ดอยมันรอลงเวียงป่าเป้าไปก็ทำป้อไก่ ไปเถิงปู๊นก็ถ้าจะจวบ ไปจวบสันเพลพอดีเนาะ สันเพลก็จะไปปบปะศรัทธาบรรดา ฮับฟังรายก๋านเนี่ยเนาะ ก็สักเพลแล้วก็จะปิ๊กมาเนาะ ปิ๊กมาแหม 2 ชั่วโมง ก็ประมาณบ่าย 3 บ่าย 4 ก็จะมาตานปราสาทเนี่ย ก๋านมาเถิงเนี่ย อี่ป้ออี่แม่เนาะ ก๋านนึ่งยังก๋านนึ่งเนาะ เออ อู้เถิงอานิสงส์ตะกี้ เออ เป๋นเคราะห์เป๋นภัยสิ่งเลวร้าย ฮะ เฮาตานดินตานน้ำตานทราย มันก็ก้ำถาดเฮาไปเนาะ เนี่ย เข้าไป สิ่งใดดีก็กระทำเข้าไป นี่ อันตี้ห้าคือ เป๋นคนตี้ได้ความรักใค่จากคนและเตวดา นี่ เป๋นความรักใค่จากเตวดาจะใด อี่ป้ออี่แม่ ตานเตียนอานิสงส์ไปอย่างปู๊น สิ่งหมู่เนี่ยกะ มันเป๋นของหอมลูก เออ มาลา คันธัง วิเลปะนัง ธารานัง เนี่ย เออ หมู่นี้เปิ้นชอบของหอมลูก เตวบุตรเตวดา คนตังหลาย อย่างเปิ้นมีปัญหานะ อี่ป้ออี่แม่ คนเฮามันอยู่ตี้มืด เฮาเอาแสงสว่างไปหื้อเปิ้น เฮากึ๊ดผ่ออย่างเฮือนเปิ้น บ้านเปิ้นมีไฟฟ้ากะ หรือว่าอันเปิ้นมันเกิดความบ่สบายก๋าย บ่สบายใจ๋ มีสิ่งตี้มารบกวน เนี่ย หื้อจิตใจ๋บ่ปกติเนาะ จิตใจ๋บ่ปกติ เฮาไปหื้อแสงสว่าง เปิ้นก็ย่อมเฮาหันเฮาเป๋นคนดี เปิ้นก็จะมีความฮัก ความใคร่ ความเอ็นดู เตวบุตรเตวดาก็จะส่งเสริม คนตังหลายก็สรรเสริญ นี่ เตวบุตรเตวดา เฮาทำกิ๋นทำตาน ทำบุญกิ๋นบุญตาน เฮาหยาดน้ำลูก เออ แผ่ฝายใยบุญไปหาญาติกา อญาติกา บรรดาป้อแม่เฒ่าแก่ต๋ายาย อันได้จุติต๋ายมรณะต๋ายจาก แหม แม่นก่อ แต่เปิ้นไปเป๋นเตวดา เปิ้นก็ โอ้ โอ้ ลูกกูหลานกู มาละตังศีลตังบุญ ส่งอานิสงส์มาหื้ออยู่ เนี่ย บางคน ได้มรณะต๋ายจาก เนี่ย เออ เจ็ดเจ๋นขกูลเป๋นเดน แสนเจ๋นขกูลเป๋นพมาน นี่ เออ เตวดาก็จะมายอมือสารกราบไหว้ เออ เอาโจกปอนใจ๋มาผาย เออ หื้อคนตังหลายตี้ฮู้ในกาละแห่งบุญ นี่ คนตังหลายตี้เกิดความเปิ้นมี เปิ้นใค่ได้แสงสว่าง เฮาก็จะเป๋นตี้ฮัก เป๋นตี้เปิงใจ๋ เฮาเอากำแจ้งกำด่าไปหื้อกั๋นบ่ใจ้ม่วนลูก เออ เฮาเอาสิ่งตี้มันดีไปหื้อเปิ้น ข้าวตอกดอกไม้ตกใส่ในขัน เอาเตียนเข้าใส่ในพาน เออ ข้าวตอกไว้ใส่ เป๋นก๋านดูแล เป๋นก๋านสักการะเนี่ย อามิสบูชาเนี่ย อามิสบูชาก็อย่างตี้ว่า ปฏิปัติบูชาก็คือก๋านปฏิบัติ ก๋านไหว้พระสวดมนต์ ก๋านถือศีลถือธรรม ก๋านนำปาสู่ความ ในความเป๋นแสงสว่างเนาะ เป๋นแสงสว่าง อันนี้คือเป๋นตี้ฮักแก่คนและเตวดาตังหลาย อันตี้หก จะนำปาไปเกิดบนวิมานทอง บนวิมานทองแดนประเสริฐ นี่ ย่อมละจะได้อานิสงส์ ทำบุญย่อมได้อานิสงส์ อานิสงส์ย่อมเกิด ถ้าว่าเฮาบ่ทำบุญ ถ้าเฮาบ่ปฏิบัติ เฮาบ่สร้างสะพานบุญเหียเลย บ่ตานหยังก็จ้าง มันก็ย่อมไปปะ ถ้าเฮาปะก็ย่อมไปเกิดแดนสุขาวดี แดนแห่งนี้เป๋นแดนตี้มีความสุข แดนแห่งนี้เป๋นแดนตี้มีความสว่างไสว เตวดามีวิมานเป๋นตี้นั่ง มีแสงสว่าง มีดวงดาวเป๋นแสงประดับระยิบระยับเหมือนกับแสงเตียนลูก นี่ นำปาไปเกิดบนสวรรค์วิมานทองอันประเสริฐ นี่เป๋นบ่อเกิดแห่งอานิสงส์แห่งก๋านตานเตียนเข้าพรรษา ตี้อี่ป้ออี่แม่คณะศรัทธาได้ฟังกั๋นมาแต่กี้ อาตมาได้จี้ไขกลอนนะ เป๋นธรรมะบางต๋อนบางส่วน เลิกแลบล้วนและปานก๋าง บางทีก็หนักข้าง บางทีก็หน่องไว้ เพื่อหื้อศรัทธาเฒ่าแก่ต้านไท้ได้ฟัง อานิสงส์มันยังมีบ่น้อย หลายมากร้อยปอฟัง เฮาทำบุญไว้แล้วบ่สูญหายไปยังปางเปล่า ทำบุญแล้วจะเป๋นสิ่งตี้ทำแล้วเล่าสุขใจ๋นะ เป๋นมโนนัยจื้นจ้อย จักใฝ่ห้อยตังบุญบ่ละสูญหนีจาก อานิสงส์มากปอต๋า อันนี้โยมแม่หยังก่อนี่ นี่ก่อนเน่อ กราบพระอาจ๋ารย์เจ้าข้า ได้ฟังอาจ๋ารย์ เนี่ย ฝนนี่ตกตึงวันเน่อโยมแม่เน่อ นี่โยมแม่หนูกั๋นนะ ตางเจียงใหม่เปิ้นเนาะ เปิ้นจั่งส่งไลน์มาฮ้อง วันนี้ก่ำลังหันหน้าแดดนี่นะ ตึงวันตึงวันฝนตก แต่วานี่ก็ 3 4 5 วันนี่ก็ยังว่าแดดพ่อง แต่เจ๊าหมดอึกตึกเนาะ ตี้พระอาจ๋ารย์ฝนตกก็ วันต๋อนนี้มันตก ตกแต่วา ตกแต่วานี่ก่ำลังหันหน้าแดดเนาะ อี่ป้ออี่แม่ได้มาฟัง อาตมาได้นำมา อาตมาได้เอาพรรณนามาจ๋าเล่าอานิสงส์แห่งก๋านตานเตียน ตานเตียน ตานวัตถุตังหลายตี้เป๋นแสงสว่าง บ่ว่าหลอดไฟ บ่ว่าเตียนไข บ่ว่าเตียนแส้ เตียนธูป เตียนต๋าม สิ่งนี้ก็งดงาม ดูสะอาด นี่ เฮาประกาศซึ่งแสงสว่าง เกิดมาจาติใดเฮาก็ย่อมจะปะแสงสว่าง อ้อ อี่ป้ออี่แม่เนาะ เดี๋ยวถ้าว่าจะโทรก็ป๊นท้ายรายก๋านเนาะ เดี๋ยวนี้มันจะเข้า 2 ชั่วโมงเนาะ 3 โมงเถิง 4 โมง พักยก แล้วก็ 4 โมงเถิง 5 โมงต่อแหม เนี่ย อันนี้คือก๋านนำปาแห่งอานิสงส์ เบิดนึ่งก็จะต่อในธรรมเรื่องอะหยังก็จันทคปูจีม ว่าเดี๋ยวก็ได้เข้า เดี๋ยวก็บ่ได้เข้าเนาะ มันก็เลยลืมกั๋นพ่องเนาะ อี่ป้ออี่แม่เนาะ ก็เลยลืมกั๋นพ่อง อันนี้อานิสงส์แห่งก๋านตานเตียนเนาะ อี่ป้ออี่แม่เนาะ ใผข้องใจ๋หรือใผสงสัยจาใด จะโทรเข้ามาถามก็ได้เนาะ โทรเข้ามาถาม หรือเจรจาอู้จ๋าก็ได้ วันพูกไปก็จะได้ ปากั๋นไปกี่คนกี่ท่าน ก็โทรกั๋นมาได้เนาะ เปิดโอกาสหื้อโทร ท้ายรายก๋านนี้หน้อยเนาะ เบิดนึ่งชั่วโมงตี้สองก็จะฟังธรรมแบบกำปี ฟังธรรมแบบกำปีกั๋นไปเนาะ ถ้าว่าเฮาบ่มีก๋านฟัก กำได้นะ 2 ชั่วโมงอู้เมินนี่ เปียงเสียงปอได้นะ เนาะ เปียงเสียงปอได้ แล้วก็จะเสร็จจากจัดรายก๋านแล้วปุ๊บ ก็จะไปกวาดวัดล้างถ้วยเนาะ เตรียมตั๋ว วันพูกก็ทำบุญตี้วัดนี่ปุ๊บ ก็จะวิ่งไปปู๊นอะ วันแม่ฮ้องไข้นะ ไปปะไปปบกั๋นเนาะ บรรดาอี่ป้ออี่แม่คนฟังรายก๋าน ในชั่วโมงนี้ อี่ป้ออี่แม่ว่าอานิสงส์มันจะเป๋นอย่างตี้อาตมาภาพได้มาอู้มาจ๋าก่อ อานิสงส์จะมีอย่างตี้ความกึ๊ด อย่างตี้ว่าตานแล้วจะได้อานิสงส์ก่อ เพราะว่ายุคนี้เปิ้นใจ๊เตียนละ มีไฟฟ้าละเป๋นแสงสว่าง น้อยตี้สุดละ ใผจะใจ๊ กะเฮาก็ต๋ามไว้เป๋นพุทธปู๋จาก็ตึงดีเนาะ อี่ป้ออี่แม่เนาะ ต๋ามเป๋นพุทธปู๋จา สาธุ เจริญพรเน่อ เจ้า กราบไหว้สานะพระอาจ๋ารย์ เออ สาธุ ตางเสริมงาม ฝนตกก่อ บ่ตกพระอาจ๋ารย์ แดดฮ้อน เขา อันนี้ตกตึงวัน วันพูกเนี่ย ได้ไปกับเปิ้นก่อโยมอะ ไปตี้ไหน อันแม่ฮ่องไคร้ อ๋อ วันพูก วันพูกโยมแม่จะไปบ้านเกณฑ์ตี้ครูบา เออ เกณฑ์ ครูบาเกณฑ์ บ้านเกณฑ์เจ้า นั่น เออ เปิ้นมีงานเนาะ เจ้า แม่นเนาะ วันนี้ไปงานศพบ้านท่าโป่งเจ้า มันจะมีก๋างานแต่แม่ช่วงนี้นะ เจ้า แต่ว่าก็ห่อข้าวต้มเจ้า เออ แต่ว่าห่อข้าวต้มจะไปทำ พระอาจ๋ารย์ แม่ฝากสตางค์ไปทำบุญกับพระอาจ๋ารย์ 100 ตี้ว่า แม่วันหยังก็วันตี้ 9 พระอาจ๋ารย์ได้ฮับก่อ เออ มีหั้นซองของใผพวกนั้นอยู่ในถุงย่ามหั้นแม่น แล้วก็ตะวานี่ อี่แม่ฝาก อันวันนั้นแม่นก่อ วันตี้เฮาไปปะกั๋นนะกะ เขาว่าจะได้ เอ้ย ฝากพระอาจ๋ารย์สมชาติ เออ อันอยู่ตี้อาจ๋ารย์สมชาติ อาจ๋ารย์สมชาติอยู่ปู๊นเลยแม่ ต้าน บ่ใจ้ เปิ้นว่าอันนี้ไปแล้วเน่อยะ อ๋อ ตี้ว่าอันหากมาร่วมทำบุญได้วันนั้นกะแม่ เออ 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 แม่นเนาะ แกโอนมาแล้วแม่ แกโอนมาแล้วแม่ เจ้า เจ้า แต่กั๋วว่าพระอาจ๋ารย์บ่ได้ฮับ ยิ่งได้ อ๋อ ได้กะ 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 สาธุโยมแม่เน่อ อนุโมทนาเน่อ เจ้า พอดีอันไลน์นี่มันไลน์ใหม่แม่ มันอันหายหมดหอ ตี้ว่าอันอย่างนั้น เบอร์โทรเบอร์แท้นั่น โทรศัพท์ลุได้ 2 วันเนี่ย แม่ สาธุโยมแม่เน่อ เจ้า สาธุ สาธุโยมแม่วิน เจ้า โยมแม่วินเสริมงาม สาธุเน่อ เจ้า กราบไหว้สา สาธุ เจริญพร ไหว้สาเจ้า สาธุโยมแม่ ใค่ไปแต๊เนาะ บ่มีเตียนเนาะ กะ ใค่ไปแต๊บ่มีเตียน ทำไปกับมหาสมชาติป้อ 200 อ๋อ ใค่ไป มันอยู่ตางห้างสัตว์แต๊บ่มีเตียนเนาะ เออ เออ แม่นละ อี่แม่ ฝากไว้ก็ได้บุญหมด อี่แม่เปิ้นเนาะ ฝากบุญ อี่แม่ฟังกู้ต๋นกู้องค์มาตึงวันนี้ เออ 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 ลูกเอ๋ย แม่เอาพระพุทธพระธรรมพระสงฆ์เนี่ยเป๋นตี้จั้งตี้เปิ้งตึงวันนี้นะ นั่นน่ะ ดีละ อี่แม่ บ่ได้ฟัง บ่ได้ฟังตึงบ่แล้วเน่อ บ่ได้ฟังตึง เจ้า ดีกะแม่ มันเฒ่าแล้ว มันมีก๋านหยังเนาะ มันกึ๊ดจะได้เอี้ย อานิสงส์ก๋านฟังธรรมย่อมจักมีเนี่ย ฟังเต๊อะ ทางใดดี สิ่งตี้ดีก็ย่อมจะได้ดี ฟังธรรมเนี่ย อี่แม่ เป๋นสิ่งตี้มีแก่นสารเนาะ หันว่าพระต๋นนี้จื้อหยัง พระต๋นนี้จื้อหยังเนี่ย มันบ่หันแต๊ หันจริงนำเสีย ตี้ว่าอันตี้เฮาดำหัวว่าพระมหาสมชาติ ปี๋แล้วกับปี๋ซืนน่ะ ปี๋ซืนแหม ปี๋ซืน เออ น่ะ หันท่า เออ ไอ้กะแน่นหนาต๋นใดเป๋นต๋นใด หัวมันบ่ ฮะ มันแน่นหนาเป๋นต๋น ต๋นใดเป๋นต๋นใด หันละโล ไม่หันแล้ว มันใจ้ว่ามันแน่นหนาต๋นใดเป๋นต๋นใด หัวไอ้เนาะ ก็น่ะ น่ะ ต้องถามว่าต๋นนี้ก็แม่นก่อ ต๋นนี้แม่นก่อ อี้ก่อนนะ แต่ตี้ปฏิทินมีเนาะ ปฏิทินนั่นลุง ตุ๊ลุงยองอะ มีอยู่แล้วแม่ ตึงยืนหั้นเป๋นหมู่แล้วมีกา เออ มีกา มีกา เสน่ห์กั๋นหลงยืนอยู่หั้นนะ ต้านเสน่ห์มีกา มีจะได้ยืนอยู่หั้นนะ อยู่ตังลุ่มตุ๊ปี้เก๋หั้นนะ ก็เถิงวันนี้แม่เข้านอนก็ไหว้เฮ้อ ทุกลูกทุกต๋น เฮาสมเฮาจ๋า โยมแม่อยู่ดีมีสุขอยู่เด้อ น่ะ แจ้งมาลุกมากับจะไหว้ แล้วก็จะมานึ่งข้าวเป่าไฟ เออ ทุกวันนี้จะบอก ดีแม่น่ะ เอาพระเอาเจ้า ยังผีบ้าเด้อ ไม่เป๋นไงแม่ บ้าในศีลธรรม เฮาจะไปดีเลย แต่ว่าได้บุญก่อนเนาะ ได้หมด อานิสงส์ก๋านไหว้ยังได้อานิสงส์แม่ เปิ้นตานไหน ก็สาธุหื้อแม่สักต๋นได้อะ เจ้าใจ๋แต๊เน่อ อานิสงส์ก๋านทำบุญได้อานิสงส์หมด อี่แม่เน่อ จะได้ อี่แม่นี่เป๋นอยู่ไก๋หมู่เนาะ อันอยู่บ้านนั่น นาบัว ตำบลเวียงยาว อำเภอห้างฉัตร จังหวัดลำปางนี่นะ เออ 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 ต้านมหาสมชาตินี่เปิ้นมาบ้านอี่แม่มันกา มาฉันข้าวมันเน่อ อ๋อ ต้านบ่ได้ บ่มาตางนี้อะ ไปมันกั๋นได้แวะตางปุ้นได้มะ ไปไหน ไปตางใด โอ้ ตำบลเวียงยาวไปกั๋นน่ะ ก็ไปเตศน์เหรอ เตศน์ไหนหั้น ใจ๋บอกก่อ โอ้ วัดอะหยังนะ ตี้แล้วมาเนี่ย วัดมันจะมีวัดดอกด้ายเนาะ แล้วไปหั้นวัดหยังก่อ โอ้ วัดดอกด้ายตี้บ้านป่าเหียงนี่แหละ เออ ตางป่าเหียงไปมะ โอ้ บ้านชมปอย ไปหั้นก็ใจ๋ไก๋โล บ้านแม่อะ บ้านชมปอยก็ไปเตศน์แล้ววันนั้น ปี๋แล้วนี่ไปเมินนั้น บ้านชมปอยนี่ว่าไก๋อยู่ บ้านป่าเหียงนี่มันข้ามไปบ้านเดียวอะ กับบ้านเรา แล้วบ้านป่าเหียงอะ แล้วก็บ้านแม่นี่ เออ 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 โอ้ ถ้าฮู้แม่ตึงไปเน่อ ลงนี่นะ แหละ แม่เอารถเคี่ยงไปคนเดียวก็ได้อะ เออ เนาะ จ้างรถเคี่ยงหื้อกั๋นนี่ แต่แก่แล้วล่ะ 78 บ่ได้ เออ นี่มันแก่เตี้ย แก่มันได้ มันสลามได้ สาธุ สาธุนะโยมแม่เน่อ มันมีโรคภัยอย่างข้าอย่าง ดีละ อี่แม่ อโรคยาปรมาลาภา ตึงได้กิ๋นยูกกิ๋นยา โฮงยาบ่เกยได้ไปนอนไปหันกำเปิดกำเสีย อ๋อ ดีละ เนี่ย เนี่ย อานิสงส์ หน้าบุญอย่างบ่ฮู้พ่อแม่อะ อ๋อ เนี่ย หน้าบุญใผพอมหันอี่แม่เน่อ โอ้ มีหั้นวันผะเลิดเนาะ หัวฟาดนั่น โอ้ ผมมันน่ะ ดู โอ้โห เป๋นอย่างถ้าอย่างแตกกำแตกนะ ลูกมัน เจ้าอี่แม่ว่า อี่แม่ข้ามจะขาดอีกอะ เออ หัวมันแตกได้อีกน่ะ ข้ามก็ข้ามแล้วก็ตี้เรียกอะเนาะ พอมาหันตี้เรียกอะ หน้าบุญ นั่นน่ะ หน้าบุญ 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 ใผพอมหัน โอ้ หน้าบุญแต๊ ตี๋นต้อง เออ นั่นน่ะ ตี๋นต้องสะดุด ได้เจ็บกับหน้าบุญน่ะ เออ น่ะ เป๋นหยังอีกแหละ สาธุแม่เน่อ เดี๋ยวอันฝากยกน่ะ เดี๋ยวเข้าฟัง เจ้า แม่ เจ้า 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 เป๋นก๋ำลังใจ๋เน่อลูกเน่อ สาธุค่ะ เจ้า สาธุเจ้า สาธุเจ้า เออ นี่ก็อี่แม่เน่อ เวลาเปิดเพลงฟัง บรรเลงไปก่อน พักเสียงกิ๋นน้ำกิ๋นหนองกำ เดี๋ยวมาฟังจันทคาปูจีผูกตี้ห้าก่ะ ดู ประเมินล่ะ มันอันสองติ๊ดละ มันได้เข้าเนาะ สองติ๊ดสามติ๊ดละ มันเตียเข้าก็เข้าชั่วโมงเดียวนะ อี่ป้ออี่แม่เนาะ มันก็ติดธุระนั่นน่ะ เออ ตึงอิดแต่กับธุระนี่นะ เอาอันฟังนี่ไปก่อน อันใดหัวฟังเสียงเสน่ห์กาหลงไปก่อนเด้อ มาปะมาปบกั๋นชั่วโมงตี้สองเน่อ อี่ป้ออี่แม่นะ เอาชั่วโมงตี้สอง ตะกี้อู้ไปเรื่องอานิสงส์กฐิน อานิสงส์กฐินว่า อานิสงส์ก๋านตานเตียนนะ มันก็ย่อมจะได้อานิสงส์เหมือนกั๋นกู้คน สร้างไป ทำบุญไป ป้ออี่แม่ คนเฮาจะไปละไปลืม สิ่งอันใดเป๋นบุญอานิสงส์ อานิสงส์ก๋านกิ๋นก๋านตานย่อมจักปาหื้อเกิดในตี้ประเสริฐ จักไปได้ไปเกิดบนสวรรค์วิมานทอง มันก็ย่อมจะเป๋นบุญรับรอง ไปหน้า เปิ้นว่าบุญแก่กล้าแห่งก๋านสละเนี่ย นึ่งตาน สองศีล สามภาวนา เป๋นมรรคาเตียวไต่ ปาไปสู่ได้ตางดี ป๊นวิถีตางหยาบ ตางบาปเฮาบ่เข้าไป เฮาบ่เข้าไปสิงสู่ ฮู้ว่ามันเป๋นสิ่งตี้บ่ดี เป๋นราคีเปื้อนแปดเนี่ย จะปาหื้อผิดแผกจากกองธรรม เอาตานศีลนำเนี่ย บุญเฮาฮักษาไว้ จักปกปักฮักษาได้ เมื่อบุญเฮาบ่มี ฮู้อินทรีย์ลาจาก บุญนั้นมีมากเหลือหลาย คนญิงจายเฒ่าแก่ย่อมจักได้เถิงแก่ตางดี มีวิมานสะหลีเตี้ยงเต้า อันเป๋นตี้ฝ่อเฝ้าโตยจอม นี่ เฮาฮิฮอมไว้ ฮอมบุญนะ ฮอมบุญไว้ มันก็ย่อมจักได้บุญ เฮาก็จะได้อานิสงส์แห่งก๋านหื้อตานนะ อันนั้นอู้เรื่องอานิสงส์ อันนี้จะมาอู้เรื่องธรรมเรื่องเจ้าจันทคาปูจี กำพร้าจันทคาปูจี โอ้ เปิ้นผูกตี้หยังละ หากึ๊ดหาก่อนเน่อ ต๋อนนั้นเจ้าจันทคาปิ๊กมาหาป้อและแม่เนาะ เอาไม้ป้องหนุ่ม ไม้บงหนุ่ม เอามาแหลก เอามาหื้อแหลกเต้าแหลกแต๋งป้อและแม่บ่ยอมบ่เอา สุดท้ายมาเป๋นลูกตั๋วแต๊ หมู่ปี้น้องคองหิง คนตี้เกยอุปถัมภ์ค้ำจู คนตี้เกยได้ฮู้เจ้าลูก ได้ผูกมาแต่หลังก็ได้อานิสงส์ปังตอบใช้ ได้เงินคำไว้ใจ๊เหลือหลายนะ คนตังหลายก็เต้นหงเต้นหงว่า โอ้ สองผัวเมียสูลูกเต้ามาจูแผวเกหายังมาหลับต๋า จังขนาด เอ๊ะ ว่าคนตุ๊กคนยากมาขอตานเป๋นป้อก๊าสันดาน ถ้อยไล่ มอกจะเอาไม้มาแหลกเต้าแหลกแต๋ง อี้ลูก โอ้ มันบ่ปอแฮงปอหาบนี่ ของมันคนละอย่างกั๋น เอาไม้มาแหลกของกิ๋น เอ้า กูบ่เอาแต๊ สุดท้ายมาลูกก็เอาไปละหื้อเนาะ เพราะว่าไปเซาะไม้บงมาเกี่ยวตอกมัดก๋อนเนาะ จะเป๋นอย่างใด ต๋อนนั้นลูกได้หนีจากไฮ่ตะก้นได้เนาะ ลูกได้หนีจากไฮ่ตะก้นได้ ลูกก็เลยออกจากเมืองกาสีเนาะ ล่องสะเปาไปเล่มจิตป่องไปสู่ห้อง เป๋นว่าแม่บ่ได้หันหน้าลูก แต้มหัวเป๋นลูกสักกำได้ไก ฮ้องตะโกนไว้ ไว้ ไว้ ลูกก็ออกสะเปาไปต่อหน้า บ่ได้กอดได้จมสักกำ กึ๊ดแล้วก็มาน้อยใจ๋ตั๋วเก่า อันนั้นเพราะว่าเป๋นแต่ตั๋วเป๋นนิสัยเดิมบ่ยั้งเนาะ เอามาฟังหมางปังว่าเจ้า ได้ออกจาก ได้เอาไม้บงหนุ่มตี้ยัดเงินยัดคำไปหื้อป้อและแม่ ได้หนีออกจากเกหาหั้น ผูกตี้หกจบไป ผูกตี้เจ็ดก็ฟังไปถ้วนถี่เน่อ อี่ป้ออี่แม่เน่อ ผูกตี้เจ็ด ฟังกั๋นไป จะเป๋นจั่งใดในเนื้อหาเนาะ กำนั้นเจ้าจันตะขามาเถิงต๋อนตี้เจ็ดเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสมิง กาเล จันตะคะกุมมาโร วะนัง คัจฉันโต นารา นาคาราชัง ติสาติติ สาธะโว ดูราสัปปุริสะตังหลาย นั่งยายน้อมไหว้ ยกมือไปขึ้นสาตังมาลาดอกไม้ ใจ๋มักใฝ่ตังบุญ มาเกื้อหนุนบ่ขาด มาสันนิบาตฟังธรรม จิตตั้งนำลิ่งน้อม มีใจ๋พร้อมศรัทธา ตังโสตาฟังตี้แจ้ง เอาแท่งผญา ดังจักจะแต่เก๊า ปางเมื่อเจ้าสองขาล่องนาวาแม่น้ำ สะเปากว้างมาเถิงใจ๋ คะนึงบ่แล้วหายังแก้วแก่นต๋า ตังมารดาป้อแม่ ใจ๋ยังแผ่อาลัย ฮอดใจ๋กาสีสองสะหลี ปี้น้องก็ไปน้อมวันตายังพญาป้อเต้า ฮู้ข่าวต๋ามลายแลนา ส่วนเจ้าจันตาข้า ก็ขอลาเจ้าปี้ไปอยู่ตี้เกหาของปิตาจาบ้าน ฮักเจ้านั้นเป๋นลูกอันถ้วนถูกหัวตี้ ยามนั้นมีป้อก๊าสะเปา สะเปาต๋ามาขายฟืนขัวใบ ผ้าแผ่นได้จอดแล่นนาวา เจ้อน้ำจ๋ากล่าวอ้างว่าโกวัตนายังหนตี้ยังมีวันนึ่งเล่า เอาเฮือเข้ามาจอดจ๋ำตี้ฝั่งน้ำนาที ก็ยังมีเสือแผ้ว มาสะแววคบลากลูกมันผากวางไว้ ต๋ายเสียในพร่ำอัน ฝูงจาวบ้านโวยวายว่าคนต๋ายเสียกาบคบจักลาบเถิงต๋าย คนตังหลายเดือดเศร้า น้องเอิ้นป่าวไปหา ยามนั้นกาเมื่ออั้น นายจาบ้านหุนหันไปฮ้องจันทขาด ก็ฮกแล่นผลากตวยไป หันลูกนายป้อก๊าต๋ายคว่ำหน้าเมือมอนนา เจ้าก็เอาสองมือซ้อนนั่งไก่ เขี้ยวยาใส่ตันใด ลูกของนายป้อก๊าก็ลุกนั่งท่าตันที ยกมือจูรีก้มกราบ อหิวาทวันตา บุญคุณหนาต้านไท้เปรียบเตียมได้ คุณเขานักบ่เบาแต่นั้น ของข้าน้องจันนา ขอแตนคุณหวังสืบบุญไปนา ขอเป๋นทาสได้ต๋ามต้านนา ใจ๊จี้ปันหากกล่าวกำสั่ง ข้าน้อยหลังน้อมหา ขอสายต๋าปี้เจ้าฮับกำกล่าวแด่เต๊อะ ยามนั้นนา หันเจ้าจันทาขาดก็เข้า ว่าข้านี้หากคนฝันลูกบุญธรรม ป้อจ๋ากำกึ๊ดข้าหากมีใค่ล่องนาตี้น้ำกว้าง ก้าขายนั้นดังหมายขอติดไป ขายก้ากับป้อข้าก่อนนั้น นายจาบ้านเปิ้นจักปงกั๋นตกลง เปิ้นป่อยข้าหม่อนน้อยดังใจ๋จักขอไปตวย แห่งต้านนาก้าต่างบ้านต่างเมือง ยอดบุญเรืองป้อจ๋าก็บอกกว่าต๋ามใจ๋ ลูกจักไปป้อก็บ่ห้ามเอาใจ๋นั้นเต๊อะนา ขอบุตราลูกเต้าไปเต๊อะเล่าต๋ามลาย ขอหื้อมีใจ๋มีโจค ความตุ๊กข์โศกหมองหวานอย่ามาปัน สิ่งของไปต๋ามห้องเวียงใจ๋แลนา ก๋านวันนั้นมาเล่าจันตา จันตาข้าเจ้าบุญนาก็ไปลาปี้อ้าย อันสืบได้แตนแตนนาเจ้าเมืองแห่งกาสี มีกำดีสั่งไว้ว่าข้าน้องไท้เจ้าเหย เอาต๋ามเกยเต๊อะเจ้าไปขายข้าวขายของ บุญสนองตอบไก๋จักได้เป๋นดีอย่าง ได้หนีกาลภาค หื้อปิ๊กหากมาใจ๋ ว่าใส่ใจ๋ปี้เจ้าเกยตุ๊กข์เล่ากั๋นมา หื้อสายต๋าน้องนี้ กึ๊ดเถิงปี้ตึงวัน หื้อจอมขวัญหน่อลาได้ไหว้หน้า มาเมืองผ่องจา ก๋านจันตาข้าน้องนาฏได้ลากับสายต๋าสุริยาปี้อ้าย ขึ้นหาว่าใหญ่เดินตางต๋ามอันหวังแม่น้ำจอดต๋ามบ้าน ก้าขายกับป้อนายบ่าวน้อยหมู่นายฮ้อยสาเป๊าแลนาอิตะปะทาง นากาลังลัดถังก็ยังมีเมืองนึ่ง สุขร่มรื่นบานใจ๋ จึงบอกไขตี้สั้นอิตตะปะกาถานั้นนา มีพญาป้อไท้พรหมจักรได้ปกครองกับสายสมรเตียมข้าง นามจื้อจันทร์วิมาลาปกครองมาเมินมาก เต้าว่าหากมีบุตตาเป๋นธิดาลูกน้อยงามจื้นจ้อย เอกาธิ เตวติสังกาอันเกิดมาก่อนอั้น ต๋นป้อนั้นนาเปิงใจ๋ หมอหนตวยเมื่อเกิด ว่านางบุญเลิศ บุตรากั๋นครบวัสสามาจอด 16 ฮอดเป๋นไม้ เตี้ยงจักต๋ายแต๊เล่า มีเสือเฒ่าดงตัน จักคบนางหนอนน้อย หื้อกาดก้อยบำไว้ ถัดนั้นไปแถมเล่า นางหนอนเนา ติสังกาจักฟื้นมาแหมนั้น มีกู้ข้างเตรียมคิงกำ นางญิงสาวน้อย เป๋นต๋ามถ้อยนี้จาอัน พญาต๋นป้อ ก็ออกล่อกำจ๋าว่าต๋ามหนมาว่าอั้น ตั๋วข้านั้นนาบ่ดี จักได้มีกำสั่งหื้อได้สร้างผาสาทงามวิลาส อัตตาสูงได้กาเจ็ดจั๊น หื้อลูกนั้นได้อยู่ เพราะกั๋วโมบโม่วำวาย กั๋วเสือข้าดังโหรา ว่ากำต๋ำน้อยสั่งสาวตังหลายข้าทาส 600 หากเป๋นสาวรุ่นแล้วเล่ากับเจ้า หื้ออยู่เฝ้าฮักษาเตียวไปมาว่าอั้น หื้อลูกจั๊นใสใจ๋ปี๋เดือนหลาย ครบจอด 16 ฮอดมาเติง นางสาวเลิงหนุ่มเนาอัน อยู่เฝ้าหันกั๋นได้ฮับใจ๊ นางหน่อฟ้า ป้อพญาสั่งกำมาติดต๋ามแต่ต๋น ติดสืบสนฮักษา นางกัญญาสาวน้อยงามจื้นจ้อย จู๋คนคนนาสาวต๋ามน ลูกเต้ากับหมู่เหล่าต๋าสี เล่นกั๋นดีหยอกเย้าอู้หัว เล่าเคี้ยวกั๋นสนุกนั้น ตื่นต้องต๋ามแห่งห้อง คนญิงดูเป่าปิ๊ง วิลาสบุญผาสาทหอขวาง ถัดแต่วันนั้นไปนา เอกทิวาสังกา ลูกพญาแม่นมันพร้อมมา พราหมณ์อันหมู่นางใน อันเล่าหมู่นางในก็มีใจ๋ใค่เล่น ซอยเจื้อกเส้นสังวาล สายคอคำหน่อเนาอันป้อเจ้าปันหมาย เก็บไว้ในปุงหีบ นางน้องหลีบกำก้อย เขี้ยวเสือลาย ก่อนอันห้อยตวยนั้นเหมือนมา อันป้อพญาเต้า ไปสอดป่าเศร้าดงนา ได้เสือมาก่อนอันนาหักเขี้ยวนั้น เอามาหื้อสายต๋าลูกน้อย เอาแป๋งซอยสังวาล 16 ก๋านมาควาย นางน้องได้กึ๊ดหาเลยกำมายุบเล่น เสียว่าเส้นซอยขาดปุดแล้วหยาดลงมา ปะต๋าหัวแม่ตี๋นเจ้า ว่าเขี้ยวเสือเฒ่ามีไฟ นางสายใจ๋ลูกเต้าก็เจ็บปวดร้าวตี๋นมัน แสบแสบ คันคันฮ้อนแม่นางก็ฮ้องไห้หนอวายวาย เป๋นลมไป ลมเต้าใจ๋เยียกเหย้าตังคิงเลย บ่ต้วงบ่เตียง ตั๋วใดนางสาวใจ๊ว่าผวามโนมานะ ฟังเฝ้าฮ้องเอิ้นเป่าเสียงดัง คนในวังเดือดเศร้า ว่าลูกเต้าเถิงต๋ายนอนหายใจ๋หลีค่อย หน้าต่ำก้อย หมองเสียว่าหาหมอดีฮ้องเป่ามายาเหล่าตันใด เฮอคนตังหลายฟังเฝ้า กำป้อเต้าใค่ปัน ถ้วน 7 วันเป๋นหมอก หมอยาก็มาจอดหลายคน บ่มีผลแต๊เหล่า เหมือนมาเป่าได้ได้ข่าวตังหลาย ทั่วราษฎร์คนได้อาจยาหาย ยังตั๋วนายลูกไทย จักยกไว้หื้อสม เงินคำคงล้านโกฏิ จักฝ่ายโผดปันวาง ขอหื้อนางลูกเต้า หายแต๊เล่าแลนะ ยามนั้นนาแต๊เล่า อันว่าเจ้าจันตาขาด นอนจ๋านอน นาวาขายของมาจอดฟองน้ำต๋า คนตังหลายลำมาถามของขายกว่ามีหั้นมีมากล้ำ สันใดส่วนว่านายป้อก๊าว่าเสือฟ้าถมทองมีหลายกองหลายก๊า เลือกต๋ามก๊าเปิงใจ๋ คนตังหลายนักล้ำมาเลือกซื้อนั้นคนจุม ส่วนว่าคนหุ่มขี้อู้ ก็เล่าสู่กั๋นไปว่าอินดูนายนางลา ลูกป้อฟ้าเจ้าเมืองต๋ายขี้เคือง ก้อยกาดเขี้ยวเสือหากตกต่ำ เป๋นฮอยดำจ้ำเลือดหน้า ฝาดเหือดเถิงต๋ายกั๋นคนใดยาใด มีก๋าใหญ่รางวัลนา เปิ้นมอบปันใจ๋จ้านางหน่อฟ้านางเยียง หื้อแอบอิงอภิเษกอดิเรกมงคลเจ้าต๋ามนน้อยนัด ก็เอ่ยปากจ๋าถามว่า ศพนางน้องจันเหลืออยู่หั้น กาว่าเฝ้านายสะเปาคนใหม่ ก็ถามไถ่กำงาม ก็ไถ่ถามกำงาม ใผหัวโทรมา หลำต๋าไปเหีย ไอ้ยันเด้อ เดี๋ยวก่อนเด้อ ก็ไถ่ถามกำงามมา คนอู้กั๋นสาวเจ้า เจ้าก็ฟ้าวอินดู ว่าจักไปจู้ไปผ่อไก่ บอกต้านไท้ฝาญาเมื่อใด คำข้าก้าใหญ่จักเอาใด เมื่อเมืองเจ้าบุญเหลืองน้อยนาฏจันตาขาด สองเฮาได้ยินกำแห่งเขาบอกเลยไปฮอดโฮงบาลว่าคน โฮงหลวงว่าคนปันปวงมวลมาก เต้าตังหมอเฒ่าหมอแก่มาจ้วยปัดแก่ลูกเต้าอันต๋ายเล่า ปอวันบ่มีใผกั๋นจ้วยได้ เจ้าหน่อไท้จันตาข้า ก็วันตากุมเกล้าว่าข้าแด่เจ้า ทูลสากับพญาปอเต้าอันผาบดาวตังเมืองเจ้าบุญเปือง ก้มกราบอภิวาทยอตูนนาขอองค์ขุนเต้าไทย อย่าโศกไม่โศกา ธิดาน้องเนา เตี้ยงจักเล่าขึ้นมา ขอตู๋ข้าพระบาทจักอย่าหากหื้อหาย จุ่งวางใจ๋ แต่เล่าพระองค์เจ้าแลนา สุราจา อันว่าเต้าองค์คำยศใหญ่ แล้วก็ว่าไอ้เด็กข้ากั๋นมันนา จ้วยฮอดอันเจ้ายอดนารี ต๋ามกำนี้ว่าไว้ กูจักให้ดั่งหมายเงินคำหลายกาเสียง จักน้อมหลิ่งยื่นปันนา เจ้าองค์คำน้อยนาฏก็ฮับปาดตกลง คนตังโขงแวดล้อม ยื้อผ่อซ่องห่อขวาง ต่างว่าอันเด็กน้อย แต่งว่าป้อยเป๋นหมอ บ่มีไหนหนอ แต่เล่าหมอแก่เฒ่าตังหลาย ยาตั๋วนายน้องลาลูกเจ้าฟ้านานนำ ละบ่มีใผกั๋นจ้วยได้ เด็กถอยไล่นี้นาว่าเป๋นหมอยา แต่เล่าว่าเต้าอู้เป่าได้ได้นั้นจา หาผีวันตั๋วยามนั้นเจ้า องค์คำจันตะขัดก็อภิวาทวันตาไว้ ล้ำหาเตพไท้ฮักษาในหอหลวง เจ้าบุญขวางหน่อไท้เอายาไม้ใส่ปาก เกี้ยวแล้วหากขายมา ใส่โมฆะแห่งปากนางน้อยนาฏเตวติสังกาหน่อทินดา หน่อเต้าก็หายใจ๋เฝ้าเข้าออก หายใจ๋ฮอดมาอัดสะอัดสาแห่งเจ้า ก็เตียวออกเข้าต๋ามลมนะ เจ้าก็มนต์แถมเล่าว่านางน้องเนามื่นต๋า มีวาจ๋าปากอู้ว่าจิตข้า ฮู้ว่าต๋ายไปอบายเก่าห้อง มีคนฮ้องคืนหลังมาหัน ยังปี้อ้ายคนนี้ใจ๋กำเดียว สมสารเหลียวลูกเต้าจื้น หน้าจื้นยาวยินดี ส่วนเตวีต๋นแม่ดีใจ๋แก่นักหลาย หอลาไทยจื้นหน้า กับลูกหล้าญิงนาง ป้อองค์คำแห่งเจ้าพรหมาจักเต้าราชา สร้างเสนาอามาตย์มอบราชปัณฑ์หมายหื้อคำใจ๊ หน่อเนาต๋ามกำเก่าสัญญา ยามนั้นเจ้าญิงนางปิงปาน้องไท้ ลวดบีไห้โศกาว่าบิดาป้อข้าลูก เต้านี้ได้ต๋ายลวดฟื้นก๋ายมาได้ พอปี้ไท้จันตะข้าบุญคุณหนาล้ำยิ่งเหลือกว่าสิ่งอื่นใด ขอใส่ใจ๋เจ้าป้อ ยกลูกต่อมอบปั๋นหื้อองค์คำหน่อไท้ ไว้ฮับใจ๊แลนายาม นั้นกาหน่อฟ้าฟังต้านว่า ข้าจะไขปั๋นอันพระจันทร์ใสส่องแจ้ง อยู่ต๊องแห่งเวหนข้าคนต๋นอยากไร้ บ่เปรียบได้แสงจันทร์เหมือนกั๋นกับหิ่งห้อย บ่สมป้อยแอบอิง ตั๋วนางญิงหน่อฟ้า กำตั๋วนาจักมีว่าเสียสาลีองอาจ ลูกเจ้าราชคนพาลเป๋น กาดำต่ำต้อย ใค่แฝงห้อยหงส์คำ ขอญิงนางตั๋วน้องอย่าขิงข้องเลยหนอ ยศบ่ปอเตียมอาจ บ่ใจ้จาติคนมีศักดิ์และศรีต่ำก้อย แค่นายฮ้อยสะเปา ส่วนนงเฮาธิราชลูกเจ้าฟ้ากษัตรา แห่งห้องก็ซ้ำขิงข้องแลนานิติตา ขีญาสังวรณาวิเศษจา ห้องเหตุจันตะขาผูกถ้วนเจ็ด ก็บังคมสมเร็จเสร็จแล้วต๋อนนี้ก่อนแล เอากล่าวเถิงเจ้าจันตะขา ได้ไปเอาเงินเอาคำหื้อป้อหื้อแม่แล้วเนาะ เอาเมื่อเอาเงินเอาคำหื้อป้อหื้อแม่ปิ๊กมาหา อยู่มาตวยปี้อ้ายก็ว่า โอ้ ปี้อ้ายปกครองเมืองกาสีแล้ว ข้านี่ ตั๋วปี้อ้ายมีเมีย มีเมียตี้ได้จ้วยไว้เนาะ นางเตวสีสังกา แล้วก็ลูนมาเนี่ย ข้าเนี่ยเป๋นน้องจะมาอยู่ร่วมต๊องนี้ จะเป๋นกษัตริย์กำได้ เพราะปี้อ้ายปกครองเนี่ยก็ปิ๊กไปอยู่กับป้อเศรษฐี ป้อเศรษฐีตี้เอามาโกนหัวครั้งแรกนั่นนะ ตี้ว่าละอันนางนั่นต๋ายนั่นนะ เสีย ต๋ายเสียครบเนาะ นางนั่นต๋ายเสียครบ ก็เลยเอามาโกนหัวปิ๊กไว้อยู่ป้อเศรษฐี ก็มาหันใส่นายป้อก๊าเปิ้นขายความม่วน ก็มีใจ๋ใค่ไปก๊า จับพอดีเสียโค้งนะ ก็มาคบนายสะเปาป้อก๊า เจ้าก็ได้ยาฟื้นขึ้นมา ฟื้นขึ้นมาก็ปิ๊กเข้ามาก๊ามาขายม่วนกั๋นไป ม่วนกั๋นไป ก็เต้ามาเถิงหลอดเมืองเนี่ย ตี้ว่าตะกี้ นางตี้ว่าโดนอัน สร้อยเนาะ สร้อยเนี่ยป้อตี้ได้เสียเมื่อยามหนุ่ม เอามาแป๋งสร้อยแสงวาน มาตกใส่หัวแม่ตี๋น เพราะหมอตำนายไว้ว่า โอ้ นางเนี่ย ถ้าว่าอายุได้ 16 ปี๋ จะต๋ายย้อนเสือคบ ป้อนี่ก็กั๋วลูกดังกำทำนาย สร้างหอปราสาทเจ็ดจั๊นไว้ อยู่เจ็ดจั๊น จั๊นตังบนน่ะ ใจ๊ลิฟต์เอาเนาะ ได้ใจ๊ลิฟต์กับคันไดเลื่อนแล้วนี่ มันหื้อลงมา เอามาเล่นสร้อย สร้อยตกใส่หัวแม่ตี๋นก็เป๋นหมเป๋นพวกคันๆ แสบๆ นางก็ได้ต๋าย ข่าวก็ไปเถิงเจ้าจันตะขาก็มายาหื้อได้ เมื่อยาหื้อได้ก็ได้สมบัติดังพญาว่า นาง น้องก็มาไห้โศกาว่า โอ้ ไปเปิงหยังเปิ้นหื้อจีวิต ตึงจีวิต น้องต๋ายไปแล้ว ปุ้น ไปแผวจะอันศาลาเก้าห้องเปิ้นฮ้องไว้ไว้ เจ้าก็โล่นมาตวย หันใส่จายคนเนี่ยฮ้อง ก็โล่นมาตวย ก็ฟื้นมาก็หันเป๋นคนนี้แต๊ เอา จันตะไคร้ก็ว่า โอ้ ไปได้จะได้น้องเอ๋ย เฮามันคนตุ๊กข์คนยาก เป๋นคนขอทาน ป้อได้ไล่ออกบ้านออกจองมา ปัดบ้านปัดเมืองมา ตั๋วนี่เป๋นฟ้าจั๋นข้านี่มันหิ่งห้อย บ่สมก้าสักหน่อย จะได้มาอยู่ตวยอยู่นำ มาอยู่จ๋ำตวย ก็เลยนางก็เลยโศกเศร้าหมองใจ๋ กล่าวได้เถิงไว้ตัดนี้ เนี่ย กล่าวเถิงไว้ตัดนี้ อันนี้เรื่องพรรณนา เมื่อเจ้าจันตะคาเนี่ย เปิ้นฮ้องว่าเป๋นคนตี้มีบุญญาธิการ ได้จ้วยนะ ได้ดูแลป้อและแม่ ตี้ได้อุปถัมภ์ค้ำจูมา แต่ว่าบุญตั๋วเก่ามันบ่นักเนาะ บ่ได้เลี้ยงป้อเลี้ยงแม่ เพราะหยัง ป้อแม่ไร้ทรัพย์จ๋ำหนี ไร้ตี๋จ๋ำด่า หื้อลูกหน่อหล้าใส่ใจ๋ ออกไป ออกไป บุบลูกบุบเต้าก็เลยหนีปัดบ้านปัดเมืองมา อันนี้คือบุพกรรมตี้ได้ปัดบ้านปัดเมืองมา ในฐานะวันนั้นก็มาเถิงวันตี้จะประสบความสำเร็จ ก็คือมาได้ มาได้ปะใส่หน่อเนื้อ หน่อเนื้อขกุล ต๋นทรงบุญ ดูอาจเนาะ มาได้ลูกลักหลาด ลูกพญาเจ้าเมือง จะเป๋นอย่างใด อี่ป้ออี่แม่เนาะ ปู๊นน่ะ ตี้สุขนาถ้ามีเหตุก๋ารณ์อย่างขวางหน้าขวางหลัง ก็จะได้มานั่งเตสนา มันคนคนเดียว 2 ชั่วโมงนี่มันอิดนี่แหมเนาะ อู้ชั่วโมงเต็ดชั่วโมงตัดตัด หายใจ๋เนี่ยปะปกปะขาวนี่ อิดเขาวับเขาวับเนาะ มัน อันครูบาอาจ๋ารย์ต๋นอื่นก็บ่มีใผว่างเนาะ ได้เล่าได้พรรณนาจ๋ากล่าวมาเถิงเนี่ย อี่ป้ออี่แม่นี่เถิงว่าแห่งบุญ บุญกิ๋นบุญตาน บุญแห่งก๋านได้สร้างอุปถัมภ์ป้อแม่ มีนักแก่เหลือหลาย เฮาก็จักได้อู้ผายอู้หลอดนะ เถิงห้องหลอด เถิงห้องยอดเจ้าจันตะคาเนาะ วันนี้ได้สองเรื่อง อานิสงส์แห่งก๋านทำบุญหล่อเตียน อานิสงส์แห่งก๋านฟังธรรม อานิสงส์แห่งก๋านเข้ามาตั้งใจ๋ในก๋านทำบุญนะ อี่ป้ออี่แม่เนาะ วันพูกเฮาก็จะได้ปะได้ปบกั๋น คนตี้เปิ้นมา ตี้มาเปิ้นโอนมา แต่วันนั้นมีใผฮู้ฝากมานี่สามซองนะ แต่ว่าไปงานวัดไผ่แพะ เปิ้นก็ฝากมานี่ ยังมีแม่คำเอ้ยกับแม่รัตน์กะนะ อันนั้นก็ฝากไปทำบุญคนละ 40 40 นี่นะ ฝากไปทำบุญหื้อแม่กำเด้อ ต๋ามตี้ว่า ต๋ามตี้ว่าจะตานบุญ ใผจะทำ ใผจะทะเนี่ย ใผจะตานประมาณใด เฮาบ่ได้ว่า ก๋านทำบุญบ่ดีบักดีบาด อี่ป้ออี่แม่ มีใจ๋สละตานเต้าใด ด้วยความเสียดายนะ บุญได้เต๋มร้อย ถ้ามีใจ๋สละตานมาแต๊ สามสี่ปัน กึ๊ดดันอยู่หั้นนะ โอ้ เสียดายแต๊ตี้กูไปซื้อจิ๊นซื้อเสิกเนาะ ไปหื้อลูกหื้อหลานเนี่ยกิ๋นอิ่มต๊อง ฮะ มันจะเสียดายทีหลัง ทำบุญแล้วเสียดาย มันย่อมจากความบ่ได้หยัง อานิสงส์ผลบุญมันก็จะบ่ได้หยังสักอย่าง ก็จะสูญโญไปเลยเนาะ อี่ป้ออี่แม่เนาะ แล้วกั๋นเด้อ สาธุ เจริญพร เอาไหว้สาครูบาอาจ๋ารย์ เข้ารายก๋านนี่กำเดียวก็จะแล้วเนี่ย แล้วถามหยังจ๊ะ เดี๋ยวออกรายก๋านจะโทรหาเด้อ อันนี้เปิ้นก็จะมาเอาอะหยังฮอดนั่นนะ มันก๋านนัก อี่ป้ออี่แม่ คนเดียวอู้ 2 ชั่วโมงเนี่ย มันเดี๋ยวเปิ้นก็ฮ้องเปิ้นว่า เดี๋ยวเปิ้นก็ฮ้องแฟ้หมดเนี่ย มันต้องมีคนเปลี่ยน ถ้าบ่ได้เข้าก็บ่ได้เข้าเหียเลย เอา อี่ป้ออี่แม่เนาะ ใผจะโทรเข้ามาก็หื้อสักสามสี่สายเนาะ นี่ก็จะไปก๋านตางอื่นหาเมาะนี่ เปิ้นจิเข้ามา เปิ้นโทรเข้ามาก็จ๋ำเป๋นต๋ามนั้นเนาะ อันนี้ได้สรุปหื้อฟังนะ อี่ป้ออี่แม่เนาะ แต่ในเวลาในโน้ตบุ๊กนี่มันเหลือแหม 5 นาที แต่ในมือถือมันเหลือแหม 15 นาที สาธุ เจริญพรเด้อ มาจะไป มานึกว่าอาจ๋ารย์ไปวัด ตะคนใครอะ ไปกาวันพูกปู๊นกา เปิ้นไปหยังวันนี้ ย้ายไปมาอะ โอ้ อั้นปะกั๋นนะวันพูก ก็แม่ยาย แม่ยายเปิ้นเอาไปวันนี้ว่ะ วันพูกเปิ้นบ่ได้อยู่ เออ บ่ได้อยู่ บ่ได้ย่างใหม่ บ่ได้อยู่ แล้วก็เปิ้นปาไปวันนี้อ่ะ เออ ก็ดีอะ ไปวันใดก็ได้บุญเต้ากั๋นนะ ไอ้แม่ นี่ไปหล่อมาแล้วนะ ฮะ หล่อก็จริงนะ ไปหล่อมาแล้ว ไปหล่อไปสวยมาแล้วเอ๊ะ หล่อ หล่อเจ๊นะ ก็ไปหล่อก็ไปสวยนะกะ เออ แม่ยายพรไปหล่อมาแล้วนี่เนาะ อันนี้ดอโล ก็หาเดี๋ยวไปจะมาหาสมชาติอะ น่ะ ใครได้ชด เออ อันนั้นเปิ้นตึงสร้างเตียวอันนั้นมหาศาลนะ จันทร์มหาสมชาติ เปิ้นตึงเตียววันค่ำอันนะ หนองเหล็ก เออ แล้วไปหา นพดลหนึ่งคน เออ เอ๊ะ เปิ้นหาจะไป 2 วันจ๊ะ อันนี้จะไปวันพูกเนาะ ตุ๊ลุงดอย เพชรว่า ว่า เออ แสดงว่าเปิ้นไปก่อนกั๋นหมดหมู่นี้ เฮานี่หาไปลุ้น สาธุ สาธุแม่เนาะ เขาพูกปะกั๋นนี่ว่า เออ เออ สาธุเนาะ ยาวก็เปิ้นมา แต่ไม่ได้มาแต่เปิ้นเนี่ย เออ นั่นน่ะ ไม่ได้มาแต่ไม่ได้มา นั่นน่ะ สาธุเด้อยายพรเด้อ เจ้า สาธุโยมแม่ยายแก้ว เจ้า วันนี้เหมาเลยแหละ 2-3 ชั่วโมง มันตึง 2 ชั่วโมงนี่ มันตึงเหมาเตี้ย ถ้าวันศุกร์นะ โอ้ ฟัง ว่าอันหนังฟังนี่ นับตั้งแต่เสียงประจำออก เออ นั่นน่ะ มัน 2 ชั่วโมงเนี่ย มัน โอ้ย แหม ตึงอันน่ะ คอจะแหบเลยนะ แต่นั่นน่ะกะ มัน 2 ชั่วโมงก่อนน่ะ นั่นน่ะ 2 ชั่วโมงก่อน ถ้าเป๋นนักอู้นี่ 2 ชั่วโมงนี่ ชั่วโมงหมื่นเปิ้นจ๊ะ แน่นอน จัน เอาชั่วโมงหมื่นกว่ากะ โอ้ นั่นน่ะ คอเขาใค่แหบอะ นั่นน่ะ นั่นน่ะ เออ เออ มันต้องเปลี่ยนกั๋นเข้า เปลี่ยนกั๋นนี่ คนตี้บ่ใค่มีตั๋วเปลี่ยนนะ เหมือนช่วงนั้นจะโจ่งหื้อเฟซตึงนั้นเนาะ แม่น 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 จ้ะ นั่นน่ะ มันอันตุ๊ปี เปลี่ยนกั๋นนะ ตุ๊ปีไอ้ ตกแล้วจ้ะ ตกแต่เจ๊านะแม่ ตะวัก โอ้ 3-4 วันนี่ก่ำลังหันหน้าแดดวันเนี่ยดู อ๋อ หันแม่ก็ตกกับเดี๋ยวก่ำลังหันเอี้ยนนี่ เออ เนี่ย ฝนมันตึงตกเหรอ อ่ะ อ่ะ นั่นน่ะ นั่น อันอย่าไปกิ๋นแรง เด้อ ธรรมะเปิ้นน่ะ นั่นน่ะ สร้างบุญไว้ สร้างบุญไว้ สาธุเน้อโยมแม่เน้อ จ้า จ้า แม่เป๋นก๋ำลังใจ๋เด้อ สาธุเน้อ อนุโมทนา สาธุ เจ้า เจ้า อ่ะ อี่ป้ออี่แม่ คนเฒ่าคนแก่นะ พ่องก็ไปวันนี้ พ่องก็จะไปวันพูก อ่ะ พ่องก็จะไปวันฮือ วันฮือนี่มันตันนะจ๊ะ เปิ้นแกะปิ๊มอย่างเดียว อ่ะ ทำบุญทำตานอย่าไปเต๊อะ อี่ป้ออี่แม่เน้อ สิ่งหมู่นี้มันก็ย่อมได้อานิสงส์ สาธุ เจริญพร สาธุโยมแม่ เจ้า โยมแม่เทียนแก้วหนองยาง บ้านนาดูนะเจ้า โอ้ ได้โทรเมินน่ะเนาะ เจ้า โทรมาหื้อตันเนาะ พระอาจารย์ออกรายการเนาะ แล้วก็มีถามอยู่ๆ ก็เลยว่า เออ โทรหาพระอาจารย์ก็เลย พวกแม่ก็จะไปรอเตียนด้วยเจ้า พระอาจารย์ เออ แม่เขาไปอยู่แล้ว เจ้า แม่ไปรถไฟเหมากั๋นไปกะ รถตู้ต๋ามตำบลวังเงินน่ะ บ้านนาดู นาโลง ตรงตอนนี้ อ๋อ กั๋นนึ่งเจ้า เปิ้นเหมากั๋นไปนะแม่ล่ะ เจ้า เหมารถไปเจ้าพระอาจารย์ เขาถามแล้วว่าเปิ้นมีกลุ่ม ถ้ามีกลุ่มก็เอ็นดูมันแต๊ อย่างโยมแม่ตะกี้นะ อ๋อ น่ะ เปิ้นบ่ได้ไปอยู่เนาะ ตอนแรก เออ โยมแม่ก็ว่าบ่ได้ไป แม่ก็โอนตังค์ไปหื้อพระมหาสมศักดิ์ไปแล้วนะ ว่าแบบแม่จะบ่ได้ไปแล้ว พอดีแม่บ่เงินโทรมา มาหารถตู้ได้ยาย ไปก็ เออ ไปก็ตั้งใจ๋ไปแล้ว เดี๋ยวแม่ก็ไป แม่นน่ะ แม่ก็เขียนแจ้งทำไมเจ้า อ๋อ จะมาตังอันเจโฮม ให้ก็ว่าจะไปตังอันละปูนพู้นเนาะ เอารถ คนขับรถว่าบ่ฮู้จะไปตางใดเนาะเจ้า พระอาจารย์ แต่ถ้ามาตัง พระอาจารย์ไปเอาเจ้า ถ้ามาตังเจโฮมจะใก้หน้อยไหม เพราะมันหลายดอยนี่มันได้ แหละ อ๋อ แม่น ก็เจโฮมนี่ใก้แหละ แม่นน่ะ โยมแม่บ่ได้ไปสักเตื้อ บ่ฮู้ตี้อะเนาะเจ้า มันติดดอยสะเก็ดเนี่ย ยังติดเวียงป่าเป้าได้ไหม เจ้า สาธุ ก็ถูกปะกั๋นเนาะพระอาจารย์เนาะ สาธุเน้อ สาธุมา เจ้า กราบไหว้สานะเจ้าพระอาจารย์ สาธุ เจ้าเป๋นก๋ำลังใจ๋หื้อข้าผู้หล่อ สาธุ บ้านลัดโค้งบอกหื้อตานเจ้า สาธุ สาธุ เจ้า ตังอันดอยสะเก็ดแม่ ของใค่มันอยู่หัวนี่ใช่ไหม มันอยู่ตี้มหาลัยสงฆ์นี่ ใก้เนี่ย ถ้าลุกเจโฮมนี่ไป ลุกจากตี้วัดอาตมาพาไปวังเหนือนี่ 30 โล เออ ลุก 30 โลนี่ไปเวียงป่าเป้านี่แหม 7 โล ลุกเวียงป่าเป้าหั้นไปแหม ประมาณ 80 โล อ่ะ เจียงใหม่หนองคายนะ มันก็ 100 ปลายกว่ากิโล ก็บ่ไก๋นะ ถ้ากูเตียบไปเจียงใหม่ไปตางสายเนี่ย ใก้ไหม ชั่วโมงปลาย ชั่วโมงปลายอะนะ มันไก๋หลายดอยกั๋นนี่ ถ้าบ่มีดอยตะโจกดอยขวางก็ตางสื่อแซดอะ สาธุ เจริญพร เจ้า สาธุโยมแม่ เจ้า แม่ยังมีรถจะไปแต่ดิ กะ เออ เป๋นตุ๊กเป๋นยาก ไปถามใผก็ได้ ยังนี่ แค่นี้แม่เขาอยู่ใก้ก่ะ แม่ก็อยู่ใก้ แม่อยู่ปางกำแปงหินตี้ ลุกจากแจมลงมา มาเถิงหั้นมันจะมีแยก เส้นนั้นจะไปลงไปตางปางไฮมันก่อ ก็แม่นน่ะ ปางไฮมา เออ แล้วซื่อลงมาก็จับบ้านแม่เขาพอดี ใก้ๆ นะ กะ เออ ลุกบนหั้นนะ หาบ้านแม่เขานี่ ตี้ปะแปงหัวตางหั้นน้อยเดียว แล้วแม่ของใค่ แม่ของใค่มันอยู่ติดมหาลัยมันก่อแม่ เออ แม่ของใค่นี่ก็อยู่กว่าติด มหาลัย มันจะไปตางอัน อะหยัง แปงสองน่ะ แม่นน่ะ ตางมหาลัยสงฆ์แม่นน่ะเนาะ แม่นน่ะวะ แม่นน่ะ มหาลัย มหาลัยสงฆ์มีหั้นวะ เออ อยู่ลายหนตางนั่นแหม แต่มันอยู่เลิกนะ ผมเข้าไปสักเตี่ยมเก่าอะ เออ ถ้ามาตางนี้นะ ก็ลงไปตางดอย ไปตางอันห้วยเขี้ยวเนาะ แม่นน่ะ ห้วยเขี้ยวแล้วก็คดไปอันสาครแปงสอง อันนั้นก็เลี้ยวขวาไปติ๊กๆ ก็ ตรงนั้นมันจึงไปปะอันปากตางห้วยของไข่ เข้าวัดแม่ของไข่อะ แม่นน่ะ แต่ว่าตี้ด่านน่ะมันฮ้อง เคยไปก่อ นั่นก็ด่าน เคยไป ด่านนั่นก็ด่านแม่ของไข่ มันยังก็แม่ด่านตี้อันหัวดอยสะเก็ดหั้นน่ะ บ้านแม่ของไข่ก็แม่นแล้วกะ เปิ้นจะติดกับตำบลแม่โป่งน่ะกะ แต่เขาเข้าตี้ด่านหั้นน่ะแม่นล่ะ ฮะ เขาแซะเข้าตี้ด่านหั้นจะใก้กว่าเนาะ ด่านไหน มันจะมีอันนี้ก็ด่านตำรวจ อันนี้ก็เดินเข้าเปียอันนี้นะ เปิ้นฮ้องว่าเป๋นด่านแม่ของไข่หั้นน่ะแม่ เออ ด่านนี่แม่ก็บ่เคยหันนะ เออ เออ มันจะมีตังหัวอันตางอันนั้นตังเพศนะ แต่แม่หาฮู้ตี้หมดนะ เข้าไหนปุ๊บหมดละ แล้วก็มีปัญหากับรถ ถามตุ๊เจ้าเปิ้นว่า ถ้ามีคนขับรถหื้อก็จะไปอยู่ มีใผขับรถก็บ่ได้ไปอะ อยากเปิ้นว่าอี้เนาะ ตุ๊เจ้ามันตึงกลับกับคนขับรถแม่นี่ตึงอี๊ดตึงวันนี่นะ คน อันนี้ คนตี้จะขับรถน่ะมันว่างปอตะอะ แม่นน่ะ เขาก็งานเขานักแม่นเนาะ แต่วันอันเป๋นวันเสาร์เขาใค่พัก มันรถมีปะเลอะ มันมีไผ นั่นน่ะ รถปะเลอะนะ อย่างเดียวกั๋นไอ้แม่เฮ้ย อิด น่ะ อย่างเดียวกั๋นน่ะ นั่นน่ะ เสียงคนขับ คนขับคนนั้นก็ถ้ามา จะได้ไปผ่า เป๋นหยังฮู้เจ็บต๊อง เออ เออ เดี๋ยวเปิ้นใจ๊คนน่ะขับเนาะ อ๋อ เดี๋ยวมันบ่สบาย มันได้ไปหาหมอ สาธุเด้อโยมแม่ เนาะ เอาไปเนาะ เดี๋ยวถ้าว่า นั่นน่ะ มีคนขับรถหื้อตุ๊เจ้าแม่ก็ไถได้ไปอยู่ แม่นน่ะ สาธุ สาธุแม่เนาะ นักอันมหาสมศักดิ์อะครับ ท่านสาธิตไว้หั่นน่ะ อ๋อ นับไปแล้วอะ แม่นไว้อย่างนี้ นั่นน่ะ ผิดสัจจะเอ้ย นั่นน่ะ สาธุ สาธุ ไปเลยได้คืนเปิ้นเนาะ แม่นน่ะ แม่นน่ะ มันเป๋นหยังแม่ มันก็อันน่ะกะ มันเป๋นหยัง สาธุ สาธุแม่ เจ้า เจ้า สาธุ เจริญพร เออ วางไปเจ้าเนาะ อ้าว เหลือแหม 3-4 นาที ปออีแม่เนาะ สรุปได้ว่า ทำบุญก็หื้อทำบุญ ทำตานก็หื้อทำตาน มันเหมือนกั๋นก่อ บุญกับตาน แต่เปิ้นว่าเฮาไปทำตาน แล้วทำบุญเนี่ย บุญเนี่ยมันเกิดขึ้นกับจิตใจ๋ ตานแล้ว หื้อแล้ว มันก็ได้อานิสงส์แห่งก๋านฮับบุญเนาะ สาธุ เจริญพร เจ้า สาธุ โยมแม่ ไหว้สา ไหว้สาเจ้าตุ๊ลูก สาธุแม่ เจ้า แล้วนี่มันไปกับเปิ้นก้าไปไหนนี่นะ เออ อีแม่คือคนอะ บ่ได้ไปไหนกับเปิ้นอะ แต่ก็ยังฟังโทรศัพท์คลื่นสีขาวเนี่ย บ้านไฮ่เนี่ยเปิ้นฟังหัวเนาะ เออ เออ ถึงท่านมหาสมศักดิ์นี่หว่า มีใค่แม่คนเดียว อันใค่ฟังหมู่นั้นเนี่ย บ่มีใผโทรมาหาอีก เปิ้นก็ฟังอยู่ก้าแม่เนาะ คนเปิ้นก็บ่กล้าโทรนักนะแม่ เปิ้นฟังอยู่นะ เอาไปปะเนี่ย ไปก่อฟังนะ ฟังก็ฟังเขาหมด ฟังบ่ฟังก็ได้ ฟังก็ได้หมด ก็อันเขาก็โทรหาอีน่ะ เปิ้นว่า เออ เออ ซึ่งมีใผโทรแต๊อะ เออ เปิ้นฟังก้า ฟังกั๋นอยู่ เตียไปปะกับงานนี่แม่ฟังเด้อ ฟังตลอด แม่บ่เจ็ดก้อยโทรอีกแล้ว แต่วันนั้นไปปะตี้ไหน ไปเมือง ไปบ้านไผ่ ไปกะว่านะ โอ้ ฟังเป๋นเกิ่งบ้านอาจ๋ารย์เนี่ยนะ ถ้าข่าวเอาสันหายฟังกั๋น เขาบ่โทร เขาบ่โทรหาน่ะ จ้ะ แม่นน่ะ แม่นน่ะ โอ้โห ได้เถิง 3-4 ปี๋ ตั้งแต่ปะต้านมหาสมศักดิ์ ตั้งแต่หื้อปันหื้อปันนั่นนะ ได้ 4-5 ปี๋มานี้แล้วนะ ตั้งแต่ปะกั๋นแต่แรก ต๋อนผมอยู่เจียงใหม่อยู่เนาะ เออ แม่นน่ะ นั่นบ่ได้มาอยู่ลำปางเสียอี้นะ แม่นน่ะ เสียนี่มา ก็มาอยู่ตี้ศูนย์ทอนหมู่นี้นั่นกะ แม่นน่ะ แล้วก็บ่นว่า ไอ้แม่ แหมน้อยจะได้ไปอยู่ลำปาง อยู่ศูนย์ทอนหมู่นี้ แล้วแบบว่า มันมีตี้ไหนศูนย์ทอนหมู่นี้ แม่บ่เกยได้ยิน ก็สองคนกับน้อง จ๋นน้องปะโตยเซาะหาจ๋นปะกะ เออ ใก้หั้น ศูนย์ทอนหมู่นี้ ใก้บ้านไร่หั้น กะมัน บ่าตังบ้านหัวจ้างปู้นน่ะ แม่นน่ะ เออ แต่ก่อนมันอยู่หลายบ้านเนาะ นั่นน่ะ มันหลายตาง จ๋นมันน้องเอารถไปโตยเซาะหาจ๋นปะกะ เปิ้นว่า มาตางบ้านหัวจ้าง มาหั้น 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 เปิ้นเถิงมีป้ายบอกเนี่ยนะ โตยเซาะหาจ๋นต๋ำตี้ตุ๊กกะ แล้วเบิดเนี่ยบ่ได้ออกรายก๋านเนี่ยเบิดเนี่ย เออ ได้ไปสวดศพอะ สวดศพ เจ้า สาธุแม่เน่อ เจ้า สาธุ เจ้า สาธุ เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง อ้าว เวลาหมด หมดเวลาเน่อ พ่องก็โทรมาหยังฮู้นะ จะถามหยังกั๋นฮู้นะ อ้าว ขอลา ขอเลิก จบก๋านเตสนาธรรมก่อนเน่อ อี่ป้ออี่แม่เน่อ สาธุ เจริญพร เจ้า สาธุโยมแม่ โทรมาหยังฮู้นะ จะถามหยังกั๋นฮู้นะ อ้าว ขอลา ขอเลิก จบก๋านเตสนาธรรมก่อนเน่อ อี่ป้ออี่แม่เน่อ สาธุ เจริญพร เจ้า สาธุโยมแม่ โทรมาหยังฮู้นะ จะถามหยังกั๋นฮู้นะ อ้าว ขอลา ขอเลิก จบก๋านเตสนาธรรมก่อนเน่อ อี่ป้ออี่แม่เน่อ สาธุ เจริญพร เจ้า สาธุโยมแม่ โทรมาหยังฮู้นะ จะถามหยังกั๋นฮู้นะ อ้าว ขอลา ขอเลิก จบก๋านเตสนาธรรมก่อนเน่อ อี่ป้ออี่แม่เน่อ สาธุ เจริญพร เจ้า สาธุโยมแม่ โทรมาหยังฮู้นะ จะถามหยังกั๋นฮู้นะ อ้าว ขอลา ขอเลิก จบก๋านเตสนาธรรมก่อนเน่อ อี่ป้ออี่แม่เน่อ สาธุ เจริญพร เจ้า สาธุโยมแม่ โทรมาหยังฮู้นะ จะถามหยังกั๋นฮู้นะ อ้าว ขอลา ขอเลิก จบก๋านเตสนาธรรมก่อนเน่อ อี่ป้ออี่แม่เน่อ สาธุ เจริญพร เจ้า สาธุโยมแม่